ระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม เจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาสาธุชนคนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย อันเป๋นกิลานุปัฏฐากสันนิบาตต้านเข้า ตี้ได้เปิดวิทยุเปิดเครื่องฮับฟังกั๋นอยู่ตังบ้านตังจองตังหอตังเฮือนกั๋นอยู่ในเวลานี้เนาะ เวลานี้ก็เป๋นเวลาดี บ่าย 3 โมงป๋าย มาปบมาปะกับรายก๋านสารธรรมยามแลง ซึ่งต๋ามปกติก็จะดำเนินรายก๋านโดยต้านพระครูอภิวัฒนวิกรม แต่วันนี้เปิ้นไปปฏิบัติศาสนกิจ บ่สามารถตี้จะมาจัดรายก๋านได้นะ ก็เลยมอบหมายถวายเวลาหื้อกับต๋นโตแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้มาบริหารเวลาเนาะ มาแตนต้านพระครูเนาะ ต้านพระครูเปิ้นก็มีภาระธุระเนาะ ก็แบ่งเบาภาระกั๋นไป เปิ้นบ่อยู่ก็เฮาแตน ถ้าเฮาบ่อยู่ก็เปิ้นแตน เอี้ย เปื้อบ่หื้อศรัทธาได้ง่อมได้เหงากั๋นเนาะ แต่กั๋นว่าบ่ได้มาจัดแล้ว บ่ได้บอก บ่ได้กล่าว ก็จะโทรไปหาเปิ้นโละๆ อี้นะ ตุ๊ลุงก็เลยได้มาบริหารเวลาแตนเนาะ มาปะกั๋นในวันนี้ก็ตรงกับวันนี้เป๋นวันจันทร์ตี้ 8 เนาะ ของเดือนมีนาคม พุทธศักราช 2564 เข้ามานี่แล้ว ศรัทธาญาติโยม เป๋นวันแรก วันแรกของสัปดาห์เนาะ วันตี้เปิ้นเข้าทำก๋านทำงาน ตี้เปิ้นทำงานตางราชก๋านนี่ก่ะ พระเณรเขาก็ไปโฮงเฮียนกั๋นหมดนี่นะ ศรัทธาญาติโยม โฮงเฮียนเปิ้นก็เข้า เพราะนั้นวันนี้ก็เป๋นวันตี้ 8 เป๋นวันจันทร์โตย มาปะกั๋นวันนี้ กำเดียวก่อนตี้จะอู้จ๋าปราศรัยหยังกั๋นไป ตุ๊ลุงก็จะเอิ้นเอ่ยไปตางวิทยุตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาตังหลาย กั๋นมีเปิ้นเฮาก็บ่ได้ยินนะ ศรัทธาเนาะ ขอบคุณตางสถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านอาจ๋ารย์ก็เชื่อมสัญญาณ ลิงก์สัญญาณ นำเอาเสียงตี้ได้อู้ได้จ๋าไปเถิงปี้น้องศรัทธาตางบ้านตางจองแล้ว ขอบคุณเน่อ วิทยุคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ เจ้าคณะอำเภอฝาง FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนา ตุ๊ปี้จ๋ำเริญ โชติธัมโม แห่งวัดสันโค้ง อำเภอแม่อายนะ ได้รีโมทลิงก์สัญญาณไป ฟังกั๋นสามอำเภออย่างจุใจ๋ ฟังชัดเจนเนาะ ศรัทธาญาติโยมตังหลาย ขอบคุณสถานีบ้านทุ่งเรดิโอ 89.50 เนาะ ตั้งอยู่ตี้บ้านป่าสัก ตำบลบ้านก๋าง อำเภอสันป่าตอง คุณพ่ออุดม แม่เทียมวรรณ พุทธวงศ์เนาะ เปิ้นก็ถวายเวลา 1 ชั่วโมงก่อนออก ก่อนจะเถิง 4 โมงก็ต้องขอบคุณตางคลื่นป้อดมก่อนนะ แดนดิน มนต์เสียงธรรม มนต์เสียงธรรมจากแม่แจ่ม 106.25 โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิฐ หลวงพ่อใหญ่เฮา เจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุพาราม ตำบลช่างเคิ่ง อำเภอเมือง จังหวัด อำเภอเมือง อำเภอแม่แจ่ม โอ้ ตุ๊ลุงก็ว่าไปเลย สุมาเน่อ ตั้งอยู่ตี้ตำบลช่างเคิ่ง อำเภอแม่แจ่ม ขอบคุณตุ๊ปี้ปลัดอุทัยตวยเน่อ ตึงสองอุทัยน้อย อุทัยใหญ่ ปิ้นเป๋นพระเจ้าหน้าตี้ ลิงก์เชื่อมสัญญาณไป ปี้น้องตังแม่แจ่มฟังกั๋นไป บึดก็โทรมาเน่อ แม่ขันแก้วตังสามเขา แล้วก็สถานีวิทยุ 90.75 นี่ก็วิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอดเน่อ ส่งกระแสกระจายเสียงไปตังปี้น้องตังปู๊น ตังดอยเต่าพ่องก้าอี้นะเนาะ วิทยุ 91.50 เมกะเฮิรตซ์ วิทยุชุมชนคนนาน้อยเนาะ ก็เปิ้นก็ลิงก์สัญญาณไปปู๊น เปิ้นอยู่ตี้จังหวัดน่านเว้ยเนาะ โดยเมตตาบารมีธรรมอาจารย์พระครู ท่านพระครูสุจินต์นนทธรรม ด็อกเตอร์ วัดหนองป่าข่านะ ก็ฟังกั๋นไป วิทยุ 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิต เจ้าอาวาส ท่านชวลิต ชยวังโส พระผู้เชื่อมสัญญาณเนาะ ขอบคุณเน่อ ตังสถานีวิทยุต่างๆ แล้วฟังตังแอป ตังไลน์ ตังยูทูบ ฟังตังเฟซบุ๊กของวัดฝายหินก็ดี ฟังได้ ย้อนหลังก็ได้เนาะ ขอบคุณเน่อ ทุกสถานีตี้เปิดฮับฟัง วันนี้ก็มาปบมาปะกั๋น ศรัทธาญาติโยม ตุ๊ลุงก็ได้มาแตน เปิ้นก็น้อมนำเอาพระธรรมเตสนาเนาะ มรดกธรรมปื้นเมืองเน่อ วันนี้นะ ก็ค่อนข้างจะยาวหน่อย แต่กำสอนเปิ้นดีแต๊ เป๋นธรรมตุ๊อุ้ยเน่อ ธรรมตุ๊อุ้ย หลวงป้อบุญปั๋น ปุญญธัมโม วัดแม่โป่ง ดอยสะเก็ด ก็เป๋นธรรมจื้อว่า ปู่สอนหลาน โด ธรรมปู่สอนหลานนี่นะ ศรัทธา ก็มันก็เป๋นธรรมก้อม แต่ว่าเนื้อหาสาระก็ดี แต่ตุ๊ลุงเตสน์ไปมันจะมีหน้าหลายหอมหน่อยนะ ก็ค่อยอดถ้าดาฟังกั๋นไปเนาะ เพราะว่ามันสอนดี เปิ้นสอนลูกสอนหลาน สอนตั้งแต่น้อยเถิงใหญ่เด้อเนาะ นะ นำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า นะ เดี๋ยวนะ เปิดไฟก่อนนะ เป๋นธรรมมรดกธรรมกำสอน สุสูสัง ละภะเต ปัญญัง ฟังโดยดีย่อมเกิดปัญญา ปัญญาก๋านฟัง ก๋านฟังนี่ก็ฟัง แต่ว่าความจริงก็คนเฮานะ ผู้สูงอายุสูงวัยเนาะ แต่อ่อนมันจะบ่ได้ฟังกั๋นแต๊ว่า ถ้าฟังไปแล้วก็เอาไปสั่งลูกสอนหลานก็ได้อยู่นะโลงเนาะ ก๋านฟังเนี่ย โอ้ เฮาก็ฟัง ตุ๊ลุงก็เป๋นนักฟังนะ ตี้จบไปแล้วก็ดี ฟังกั๋นไหล ผ่อคืนตี้ไหนมีธรรมก็ฟังไป เมื่อค่ำยามคืนก็ฟังไป ศรัทธาญาติโยม วันนี้ก็เป๋นวันจันทร์ ก็เมื่อคืนเปิ้นก็ฟัง ฟังอันปุ้นกับพระครูปฏิภาณธรรมทิน ตุ๊ลุงดอยกั๋นเนาะ เมื่อคืนเปิ้นนะ วันนี้วันจันทร์นะเนาะ ฉะนั้นก็ฟังกั๋นไปศรัทธา เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวลา ตุ๊ลุงก็จะน้อมนำเอาพระธรรมเตสนาเน่อ ก่อยฟังเปิ้นนะโลงเน่อ ยาวพ่องนะ ความจริงก๋านนั้นเปิ้นอ่านคล่องก็บ่ยาว ตุ๊ลุงมันจะมีหน้าหลายหอมหน่อย ก็ต้องขอสุมาไว้ก่อนเน่อ อ้าว ปู่สอนหลานเป๋นจาใด ลองฟังผ่อ ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุสูสัง ละภะเต ปัญญัง อัปปะมาโท วิจักขะโณ ติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตางธรรม อันจักนำป๊นจากตางตุ๊กข์ยากนานา เป๋นมรรคาเตียวต้องไป ลอดห้องเมืองสวรรค์ บ่มืดตันดูแจ้ง เป๋นเก๊าแห่งสุขี ได้สวัสดีจื้นจอย บ่ต่ำก้อยเคืองกา เฮาจักจะกล่าวอู้เถิงเรื่องปู่สอนหลาน สืบมานานแต่ก่อน เจ้นปู่หม่อนปิตา จุ่งจักดาฟัง ตี้เอาเป๋นตี้สอนใจ๋ ลำดับไปไปหน้าบัดนี้แด่เต๊อะ โสตุจะนะ ดูรา ฟังดูราหลานเหย หน่อเนาผู้จักเล่าขียา เถิงคุณแม่มารดาปิตา ป้อแม่อันมีใจ๋แผ่ผาณี เมตตามีใฝ่ฮอย เลี้ยงลูกน้อยสายต๋า เมื่อแรกนานั้นนา หัวตี้แม่จักมีลูกไท้ยาว ตุ๊กข์บ่ไร้นานำ กิ๋นบ่ลำหยุดหย่อน กั๋วลูกอ่อนในต๊อง ได้ผิดต๊องอาหาร กิ๋นเผ็ดกิ๋นเก็มหวานส้มฝาด แม่บ่ประมาทยามวาละ หลายเดือนผ่านล่วงแล้ว ลูกอันหน่อแก้วต้วงเต้น บ่ว่างเว้นวันยาม แม่จักเตียวต๋ามมาไต่ ขึ้นเหนือใต้ไปมา ก็กั๋วปุตตาลูกน้อย ได้ต่ำก้อยเคืองขี ยามเยียะกั๋นมีก็ลำบาก ย้อนว่ามีว่าแม่นั้นหากปามานะ บ่เจยบานล้ำตี้หายใจ๋ ตี้เววนตุ๊กข์ทรนหลายแล บ่เว้นแว่คืนวันแลนา กั๋นเติงยามเดือนเกิด ตุ๊กข์ไหม้เดือดเป๋นไม้ เจ็บต๊องหลายเหลือแล เหงื่อละย้อยแผ่ก๋ายา แม่ฮ้องจ๋าโอยคราง น้ำลายจ๋างกืนฝืด แม่ต๋าแม่มืดหายหันใน ต๋าแม่มืดบ่หันใน เลือดยังไหลบ่ขาด ลมสวัดมาแตง ลมเบ่งแรงมาต้อง ลูกออกจากต๊องแม่มา แม่จักดาล้มต๋าย ต๋าแม่ลายมืดเศร้า นั่งเติกเต้าอิงฝา กะต๋ามก๋ายาแม่นั้นเปียะเปื้อนอันตังต๋น หายใจ๋วนข้ามแมวสองมือ แม่ก็มาแอ่วว่าสวามหายังปุตตาหน่อเนา ส่วนลูกนั้นเฮาเกิด เมื่อเกิดก็ฮ้องน้ำไห้เดือดกิ๋นนมนะ เขาก็ผะลมบ่จะเอาลูกลาบุญมีไป ขัดสีอาบน้ำจำระพร่ำก๋ายา เอาผ้ามาหุ้ม มาห่อหุ้มตุ้มก้อย หอบอุ้มวางไว้ กั๋วลูกไท้เจ็บคิง กั๋วลูกติงสะอือสะตื้น กั๋วลูกติงสะดุ้ง สติฟุ้งตกใจ๋ ผ้าผืนได้ ลูกเยี่ยวผ้าอ้อมเตียวเปียะปาง แม่ก็มาซักยังตากไว้ เป๋นตุ๊กข์ไร้นานำ ลางเตื้อฝนมาฮ่ำสาสาดตกบ่ขาดวันยามวาละ แม่ก็มาปันปลุกย้าย เอาผ้าไคร้ไปตากตี้ ได้ลำบากหลายประก๋าน จักกิ๋นอาหารหยุดหย่อน กั๋วลูกน้อยอ่อนลำลอง เจ็บมาเป๋นเจ็บมา ต้องเสียบใส่ลูกฮ้องไห้ เมื่อยามลูกฮ้องไห้ก๋างคืน แม่ก็รีบฟื้นอุ้มกอด เอามือสอดสวามดู กั๋วว่าลูกบุญจูขี้เยี่ยวเปียะแปดเปื้อนเตียวผืนดี กั๋วมดแดงมาขวีต๋อมไต่ลิ้น ยุงไขว้ไปหาลัก ปุตตาลูกน้อย ตุ๊กข์จ่องหอยหลายประก๋านแลนา เมื่อลูกบ่หลายคนหัวตี๋ เมื่อลูกบ่หลายคนหัวตี๋ ใผก็บ่ควรกวีจักจ๋องมี ได้หมายใจ๋พ่องเป๋นหน กั๋นว่ามีหลายคนนั้นเล่า ตุ๊กเตื่อมเขานานานำนา พ่องก็กิ๋น พ่องก็หื้อกิ๋นป่าออแอ พ่องก็มาจักแม่หวั่นไหว พ่องก็มาฮ้องหื้อกิ๋นนม พ่องก็หัวเขาปมลูกยาก พ่องก็มาหลากเหลือ พ่องก็มาปุ๋มหลากต๋าเหลือง หื้อนั้นเนืองบ่ขาดขี้มูกหยาดลามไหล ส่องสายใจ๋ป้อแม่มีใจ๋แผ่ขุนนา หายุกยายื่นปอน กั๋วลูกสะต๊อนเป๋นลาย กั๋นว่ายาบ่หายก็จักลำบากเสีย องค์กาหาก 32 อันละเป๋นของก๋ำเนิดบ่ผะเสริฐดังคนดีแลนา ฟังดูราเจ้าหลานเหย อันว่าป้อแม่เลี้ยงลูกนา ตุ๊กข์มาผูกหลายประก๋าน ได้บ่ได้จ๋ำศีลกิ๋นตาน สังก็ได้แต่กึ๊ดต่อหาบก่อนนา เมื่อคืนนอนก็เป๋นควัน เมื่อกลางวันก็มาเป๋นเปียว ใจ๋นึ่งเหลียวคาคอย กั๋วลูกน้อยเคืองกา หลักปุตตาต๋าม หลักปุตตามากเต้ายามจักกิ๋นข้าวนั้นไส้ ลูกฮ้องไห้ออแอ ขี้เยี่ยวแผ่เหม็นฟุ้ง ปาหยาบยุงเหลือใจ๋ ของกิ๋นได้ว่าลำ ก็แป๋งกำเป๋นกำแป๋งไว้ กั๋วลูกได้ กั๋วลูกบ่ได้กิ๋นอิ่มต๊อง ตังพาย่อง ตังพาย่องครัวบาย ยามเมื่อไปซื้อแลกเอามาแจกลูกเต้าได้ กั๋นว่าบ่ได้ไขว้กั๋นเสมอกั๋นนั้นเล่า ก็จะนั้นจมซ้ำ ก็จะนั้นซ้ำจมบ่ ว่าบ่มีผ้าห่มหนาวหนาว กั๋นว่าเป๋น กั๋นปากั๋นสาวตื้นหยาด ดังผ้าขาด ดังผ้าขาดกั๋นไป คนนึ่งไว้จักออก คนนึ่งจักปอกคืนมา เป๋นดังนี้นา หยาบยุงสาลีมาหมอน สาลีหมอนมามุ้ง เหม็นสาบเหงื่อไหลอาบแปดติดแปด ขี้เยี่ยวแวดตาตน ตุ๊กข์ทะลนมากเต้า ใผจักเต้าแม่ ใผจักเต้ามีลอนมีแลนา กั๋นว่าละมาขึ้นใหญ่ อายุไขว้เติงเรียน ก็สอนหัดเขียนค่ำเจ๊า หื้อลูกเต้าเรียนไป กองอันใดผิดถูกพร่ำสอนลูกต๋ามมี กั๋นลูกบุญมีใหญ่แล้ว ก็มากากาดแก้วมานาภัย ก็มาได้ ได้วางใจ๋เป๋นห้อง ยังห่วงคองเป๋นหน ใจ๋ก็มากังวลบ่แล้ว ยามเมื่อลูกไปแอ่วไกลต๋า ก๋างคืนมาสู่รอด บ่อาจตอดหลับนอนละ ย้อนอาวรณ์ลูกเต้าไปแอ่วเล่า หนไก๋คนเขาไปเป๋นหมู่ ก็ปิ๊กปอกสู่ถอยหนละ ส่วนว่าลูกต๋นนั้นไส้ ผ่อเหนือใต้บ่หันมา ก็จักหลับต๋ายินยาก อดลำบากกองหา กั๋นลูกมารอดเฮือนแล้ว จึงมีใจ๋ผ่องแผ้วยินดี คุณป้อมีมากล้ำ กุณป้อแม่มีมากล้ำยิ่งกว่าน้ำมหาสมุทรแผ่นดินสุดอาจอ้างอากาศกว้างปายบนนะ สุดลงหนต่ำใต้บ่อาจเปียบได้ยังคุณอันว่าป้อแม่หนุนเอื้อเฟื้อได้ก่อเกื้อเฮามา คนเป๋นปุตตานั้นไส้ควรจ๋ำไว้ใส่ใจ๋แล้วนำไปปฏิบัติเป๋นกองวัตรจูหนุนตอบแตนคุณป้อแม่บ่เว้นแว่คนใดแลนา ดังป้อแม่บางคนนั้นเฮามีลูกเต้าหญิงจายแปดเก้าคนหมายเลี้ยงได้ ส่วนว่าลูกไท้สายต๋าบ่อาจอาสาเผื่อผายแผ่ เลี้ยงป้อแม่ดาสองคนของตน หื้อลูกหลายคนใหญ่ มีลูกหลายคนใหญ่น้อยว่า มีป้อย มีเป่าจอยได้ ลูกหญิงลูกจายหลายหลาก ป้อแม่ยากนานาม ป้อแม่ก็มาตุ๊กข์ยากนานำ ป้องก็จากำด่ายอเป๋นกำป้อเต็งใจ๋กำ จากำใดจักฆ่า ถามลาบสาแตงฟันแตง ยามเมื่อจ๋อมแป๋งป้อแม่เปียธิแผ่เบียนขวี ลูกจุมลูกมีน้อยใหญ่ก็บ่ถาม ก็บ่มาไก๋ถามหาเขายังจากล่าวอู้หื้อได้ฮู้เป๋นหมายว่าลูกตังหลายถ้วนหน้า บ่ใจ้ว่าเป๋น บ่ใจ้ว่าข้าต๋นเดียว ว่าลูกคนอื่นเหลียวผ่อพ่องบ่มีหวัง มีหวังจ่องเป๋นหนเขาจุคนตังหมู่จากล่าวอู้ดังนี้ ต่างหลีกลี้หลบหนีบ่ผานีป้อแม่อันตุ๊กข์แก่ทารุณลูกหลายคนดังนี้ไส้ จื้อว่าลูกถ่อยไร้อกตัญญู บ่มีมุตุผายแผ่ บ่ตอบแตนคุณป้อแม่สองข้าแลนา ตัสมาเหตุนั้นเฮา เฮาเป๋นลูกเต้าสายใจ๋ ควรกะนิ่งในขวาดลู่แต่ตอบแตนคุณผู้มีคุณ ลูกเกื้อหนุนเผื่อแผ่กั๋นป้อแม่สองข้า มีพยาพยาธิมาต้องปาดอินทรีย์ ควรหายาดียื่นตอนข้าวน้ำป้อนยอเกณฑ์ โอสสาเปียรค่ำเจ้าหื้อสองเฒ่าว่าปันหายเป๋นกุณหลายเหลือแหล่ว่าบุญย่อมแผ่รักษา สัพพะพยากอยกาดสัพพะอุบาทก็มาหายหนีจ๋ำเริญดีมั่งเต้าตุ๊กค่ำเจ๊าเจยบานบ่อย่าจะแลนา แถมประก๋านนึ่งเล่าว่านา หลานเหยกิ๋นกูจุ่งฟังปู่สอนปัน อย่านอนวันขี้คร้านกระตำก๋านบ้านหมั่นเปียรนะ ตังก๋านเฮียนอย่ายอโอสสาต่อเฮียนไป จักเป๋นปัจจัยเตื่อมตุ้มได้ จ้วยอุ้มไปลุนได้เป๋นกุณไปนา คนลุ่มฟ้าโลกีปัญญามี จ่องหอยบ่ตกถอยหาถอยหน เป๋นมงคลผาเสริฐปาหื้อเกิดเจยบาน อย่าได้เป๋นอันธพาลกาย อย่าใฝ่หาบาปใส่ตั๋ว หลงเมามัวถอยไล่แอ่วเหนือใต้เฮฮา ทะลิสูบยาพิษหลาก จักลำบากเมื่อไปลุนแลนา แถมประก๋านนึ่งนา หลานหน่อเนาหื้อหมั่นลุกเจ๊ากระตำก๋าน อย่าเป๋นคนเอ็นยาน ขี้คร้านกระตำก๋านบ้าน เกหาของนานาน้อยใหญ่ เก็บเมียดไว้ใผมัน บ่สูญก๋านเรี่ยราด ถ้วยจ๊อนถาดโอไหของอันใด บ่ใจ๊เก็บ อย่าเก็บไว้ถมนา ตังวัตถุเสื้อผ้า ผ้าเสื้อยา หื้อล้างเหลือหมักหมม จุ่งปา จุ่งผ้าลมซักตาก ตังหม้อปากและครกเคียง เก็บไว้เรียงเป๋นตี้ดูงาม ตี้หันใส ขี้เถ้าเตาไฟ หมั่นกวาดน้ำ น้ำมาสะอาดไว้กิ๋น ซ่วยน้ำซ่วยตี๋นน้ำใจ๋ เอาใส่ใจ๋ใส่ตังวัน อย่าได้ผันแฮงขอด ต่อเต้ารอดข่วงบ้าน อย่าขี้คร้านเล็งดูใบไม้ปูหยาบยุง หาอยากเยื่อฟุ้งหุ้ยไห้ บ่ดูได้ปางเป่า เก็บกวาดเล่าดูดี หื้อเป๋นศักดิ์ศรีผะเสริฐ หื้อเป๋นศรีผะเสริฐ ปาหื้อเกิดเจยบาน แถมประก๋านนึ่งใส่ คนน้อยใหญ่หญิงจาย จุ่งจ๋ำหมายขวาดลู่ตี้บ้าน ขวาดตี้บ้าน ตี้คุ้มตี้บ้านว่างอยู่ปอมี ควรดี ควรจักดีปลูกไว้ยังต้นไม้ดีกิ๋น ปลูกต๋ามดินข่วงบ้าน อย่าขี้คร้านอดสา คือหอมป้อมและกอบหอมบัว ตังต้นถั่วและงาดำ จักใค่นำหอมไฟ พริกน้อยใหญ่พริกน้อย ตังพริกแด่ฮอย จ๋ำลำ บ่าเขือดำ บ่าเขือขาว ตังบ่านาวกล้วยอ้อย ตังบ่าหอยแตงลาย กฐินยายข้างรั้วปลูกไว้ ตั๋วของกิ๋นขมิ้นดินขิงข่า ตังผักแคและผักละ ตังกับผักสะปะควรปลูก ส้มสุกลูกหลายอัน ตังเผือกมันปลูกไว้ ดวงดอกไม้ของหอมเก็บเมียดล้อมมาเป๋นมัด เอาไปวัดเหลือใจ๊บ่ห่อนได้ ไปขอใผแถมนำไปขายกาด ได้เงินบาทคำคา อันจักปาหื้อได้โลกสุขโลกไตสงสาร ได้เจยบานค่ำเจ๊า บ่โศกเศร้าเครื่องขี บ่อยากจะแลนา แถมประก๋านนึ่งเล่า ควรจักเข้าอาวาส หรือไปหานักปราชญ์เมธี กองได้ดีกั๋ว ควรฮู้ขอต้านอู้สอนปาน หื้อได้ผายผานป๊นจากตางตุ๊กข์ยากเครื่องขี มีหื้อมีศีลสี่ห้าเส้น หื้อหลีกเว้นกอง อย่าหลีกเว้นกองธรรม จุ่งฟังกำป้อแม่ กำเฒ่าแก่ต๋านาย ศรัทธาหลายอย่างเจื้อได้ ใฝ่เอื้อกองดีประเพณี แต่ไท้ฮักษาไว้ตวยต๋ามของอันใดงามสมัยใหม่ อย่ามักใฝ่จอมมันจักปาหวั่นเข้าตั๋วเก่า หื้อหม่นเศร้าเสียสีกั๋น บ่มีเงินคำบาทไตแปะเข้ามาไว้ผ่อนนา เอาใจ๊ก่อนเมื่อไป ลูนเบี้ยดอกหนุนแพ่ออก เงินเฮาออกบ่ตาน เมื่อคืนเป๋นควันไหม้ เอากิ๋นน้ำมาเข้าปอบ่ลง เหตุนั้นอย่าได้หลงหลิงลู่ เฮามีอยู่สันใดจุ่งปา จุ่งปอใจ๋ดังอั้น อย่าได้กึ๊ดสอดดันต๋ามเขา อดบรรเตาตุ๊กข์ยาก วันนึ่งหากจักมีมาแถมประก๋านนึ่งนั้นนา ตวนกวดแถมประก๋านนึ่งนั้นนา ควรขวาดฮู้ตวนนา กู้ญิงจาย อย่าขี่รถไวเหลือล้ำ กั๋นนา ปิ๊กคว่ำปางปาด ก็บ่มรณาตความนา เข้าป่าจ๊าเสียปี๋ ย้อนบุญมีจ้วยกำ ได้ล่วงล้ำภัยมาร ก็พิก๋านไปตลอดต่อเต้ารอด ยาวจีวังเป๋นตุ๊กขัง ป้อแม่ตังเฒ่าแก่เอาอา เหตุนั้นนา อย่าประมาทตังเฮาหาดกาลี จุ่งเว้นหนีบ่เข้าใก้มันนา เตียวตางไต่ตางธรรม ย่อมจักนำป๊นจากตางตุ๊กข์ยากจุประก๋านแลนา มูลศรัทธาตังหลายมวลหมู่ อันนั่งอยู่ฟังธรรมได้ดาจ๋ำติดต่อ จุ่งฮู้คุณป้อปิตา คุณมารดาแม่ไท้ หมั่นจัดใจ๋ก๋านเฮียน ขยันเปียรอย่าย่อ ยังก๋านงานต่อเกหา อย่าละสะประมาท อย่าละขาดเสียศีล เป๋นอาจิณกึ๊ดรอด บ่ละตอดตางธรรม ตางมัวดำกายหยาบ อันกล้าหยาบนานานี้ วางละบ่เข้าใก้ จักปาหื้อได้เจยบาน สุขสำราญ จาตินี้บ่มีตี้สงสัย กั๋นกาไกลละพรากต๋ายเสียจากเมืองคนนะ ย่อมเอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ หรือผายผันไปรอดเวียงแก้วยอดเนรปาน บ่อย่าจะแลนา นิฏฐิตัง ขิยา สังวรรณนาวิเศษจ๋า ห้องเหตุปู่สอนหลาน ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 โอ้ จบไปแล้วนะหลวงเน่อ ธรรมอี่ปู่สอนหลานเนี่ย เปิ้นสอนแต๊นะเนาะ เสียดายหลานมาฟัง มันมีกะปู่ฟังเนี่ย ธรรมตุ๊อุ้ยเน่อ หลวงพ่อบุญปั๋น เก่านาแกเนี่ย ธรรมพวกนี้นะ เปิ้นก็เขียนตั๋วเมืองแต้มมาตวยเนี่ย หลวงพ่อบุญปั๋น ปุญญธัมโม วัดแม่โป่งดอยสะเก็ดเน่อ มาเตสน์เตสนา ศรัทธาญาติโยมตังหลายได้ฟังกั๋นเนาะ ก็ต้องขอบคุณเน่อ แม่หลวงเขาก็ฟังกั๋นไป นำธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เปิ้นว่ามีนักหลายเนาะ สัจธรรมกำสอนของพระพุทธเจ้า 84,000 พระธรรมขันธ์นะ ดูศรัทธาเนาะ คนเฮานี่ก็บ่ว่าจะเป๋นสายไหนก็ต๋าม สายตุ๊เจ้านี่ก็ไปเป๋นอย่างเป๋นอย่าง ต๋ามเจ้านี่เฮาก็ฟังมรดกธรรมหลวงป้อพระครูสังวรศิลาภิรักษ์ เปิ้นเตสน์ธรรมมรดกธรรมเรื่องงานมหาวิบากกั๋นเนาะ มหาวิบากนี่เปิ้นจะว่าเตสน์ นี่คนตี้เปิ้นเจ็บป่วยเมื่อยไข้นะ ฟังได้ทุกระดับอะ เปิ้นว่านะ ศรัทธา ฟังได้ตึงคนเป๋นตึงคนต๋ายเนาะ บ่ใจ้ว่าเปิ้นเอามาทำ อันนี้มันธรรมมรณะลูกนี่นะ นี่นะ มึงเอาหยังมาหั้นอี่คำ ก็ธรรมนะกา ธรรมอะหยัง ธรรมมหาวิบากนะ ฮือ มึงเอามาอยู่ฮือ ก็เอามาบน เอามาเตสน์หื้อสูฟังนะกา มึงใค่หื้อกูต๋ายกา โอ้ ก็เปิ้นบนหื้ออยู่ดีมีสุขลูก ธรรมมหาวิบากนี่ มันก็จริงอยู่นะ ตี้เปิ้นเอามาเตสน์นะ เตสน์หื้อคนเฒ่ากา เตสน์ มันเป๋นเนื้อธรรมมันจะดีเหรอ เปิ้นเล่าหื้อฟัง โอ้ เป๋นว่าเศรษฐีนั้นจะหื้อได้ไปอยู่เมืองสวรรค์ แล้วเกิดมาได้เป๋นมหาเศรษฐี แล้วมันได้กิ๋นได้ตาน มันได้กิ๋นได้ใจ๊ เศรษฐีทุกข์ยาก เป๋นว่ามันอานิสงส์มันได้ปากบอกหื้อเปิ้นว่า บอกหื้อเปิ้นมากิ๋นมาตาน โอ้ บ่าเดี่ยวนี้ตุ๊เจ้ามากุมข้าวอีกอะ บอกหื้อเปิ้นมาใส่บาตรหยาดปก แต่ตั๋วมันขึ้นใส่นี่มีศรัทธานี่เนาะ เนี่ยไปบอกอย่างเดียวนะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็บอกแต๊เน่อ บอกแต๊เน่อ วัดใดก็ไป แล้วยิ่งรวย ทำบุญไปหวังผลนะลุงเน่อ มันโมนดีนะเนาะ ก๋านเฮาบอกบุญแล้วเปิ้นมาฮอมหื้อนะ โอ้ มันก็อย่างจังซออะนะเนาะ มันขื่นติ๊กๆ นะ เกินเปิ้นมาฮอมก็ยิ่งขื่น อย่างเปิ้นจังซอ ฮำติ๊กๆ อะเน่อ ก๋านว่าไปก็แห้วไอ้แนวก็นาแก่ มันก็มีโดเนาะ ศรัทธาเนาะ มีครูมีบาเหมือนกั๋นอะ อย่างธรรมตี้ตุ๊ลุงเตศน์นี่ไปนี่มันสอนไปตังลูกหลานน่ะ ศรัทธา โอ้ อี่ปู่สอนหลาน เปิ้นสอนเรื่องกุณปอกุณแม่ ปี้น้องเนาะ กุณปอ 21 กุณแม่ 12 จะไปลืมบุญลืมกุณปอแม่ ยามเมื่อเปิ้นปฏิสนธิเฮาน่ะ อยู่ในต๊อง โอ้ ใจ๋ดิบใจ๋ดี ลูกมาอยู่ในต๊อง มันจะเกิดมาเป๋นจะหื้อบ่ฮู้นี่เนาะ มันจะเกิดมาคำปอคำแม่มันก้า หรือมันจะเกิดมาเป๋นคนดีคนงามผลีจ่องก่อง หรือว่ามันจะเกิดมาทุพพลภาพ หรือว่าจะเป๋นเสองค์กะอย่างใดอย่างนึ่งก้า แม่เปิ้นก็ฮักไว้ก่อนลูกนะ ฮักไว้ก่อน เกิดใหญ่มาแล้วก็เลี้ยงดูปูปาด เลี้ยงดูปูปาด ยามเมื่อคนเดียวก็บ่เป๋นหยังเตื้อวะนะ กั๋นหลายก้อหลายคนมา ปะโตปาหุมปืนเดียวจักตื้นไปจักตื้นมาน่ะ บึกก็อันลูกคนนั้นจักปะตะนึ่ง มันตึงบ่กุบมันหนาวเนาะ น้อมก่อนนะ แล้วเปิ้นก็ใจ๋ใส่ดูแล ลูกตังหกตังเจ็ด ใจ๋ใส่ดูแลผ่อก้อยจ๋นใหญ่หน้ากาบานนี่ เป๋นบุญเป๋นกุณแต๊ๆ ผู้มีอุปการะคุณ เลี้ยงลูกเลี้ยงเต้าจ๋นใหญ่จ๋นโต บางคนก็สูงหำสูงเฮนเนาะ จ๋นว่าได้จบ จบได้ทำก๋านทำงานตี้ดี หลังแต่วัตถุ หลังแต่ตี้ว่าปอแม่จะได้กิ๋น กิ๋นแฮงลูกเต้า ไปแต่งงมแต่งงานเฮเนาะ เขาก็ไปเฮนะ ปี๋ก้าค้าแข็งก็ไป ไปกิ๋นแขกแต่งงานอยู่บ้านอื่นเมืองไก๋ เอาแล้วกำนี้ แซมผ่องในธรรมนะ เปิ้นว่านะ ลูกตังเจ็ดตังแปด ก็ใผก็มาผ่อมากอยละปอละแม่ปากมองต๊องแห้ง ในธรรมเปิ้นว่า มาผ่อกอยดูแล สำเร็จก็ไปด่าหย่อปอหา ด่าปิ้นหมูปิ้นหมานะ ตบตี๋ปอแม่ต๋มได้กำลังนะ ศรัทธา บาปนะ โธ่ มันจะจาติหน้านะ มันแต๊นจาติเดียวเนี่ย กั๋นบาปกรรมได้เยียะหื้อปอหื้อแม่นี่นะ ศรัทธาเนาะ มันจะมาแต๊นจาติเนี่ย เปิ้นว่ากรรมติดจรวด มันไต่ขอบบุ้งขอบมูลีนะ เปิ้นว่านะ จะไปเยียะเน่อ บุญคุณของปอของแม่ บางคนก็จ่มซ้ำ ลูกตังเจ็ดตังแปด จะแม่หา จะปอหาคนเดียวดูเนี่ย ปันกั๋นก้ามาปิ้นหวางก้าเนี่ย ได้ก็หาเนี่ย ในธรรมเปิ้นว่านี่ เวลาเปิ้นเจ็บป่วยเมื่อยไข้ก็บ่มีใผไปผ่อกอยดูแล ฉะนั้นก็ใผตี้มีปอมีแม่ มีลูกเต้าเหล่าหลานเหลนหลายอี้นะ ไปหยือไปใจ๋ ไปผ่อไปกอยนะ มีข้าว มีของ มีเงิน มีทอง ก็เอาไปหื้อเปิ้นพ่องนะ เปิ้นมี มีหัวต้องเอาหื้อไว้หั้นน่ะเนาะ เป๋นก๋านตอบแตน เปิ้นว่าถ้าเปิ้นต๋ายแต่ก็เลี้ยงโดยก๋ายเนี่ย ตุ๊ลุงตึงว่าเป๋นประจ๋ำนะ เลี้ยงโดยก๋าย ถ้าเปิ้นต๋ายก็เลี้ยงโดยวิญญาณ ก็หมั่นตานขันข้าวขันน้ำไปหื้อเปิ้น ผ่อดูนากะเลิงเบิงนั้นน่ะ ไฮ่โสนหมู่นั้นน่ะ ปุโต เป๋นของอี่ปออี่แม่ตังนั้นเนี่ย สมบัติพัสถานเนี่ยเนาะ เฮามาซุบมือเปิบนี้เนี่ย เปิ้นกึ๊ดเปิ้นสร้างมานี่ บางพ่องปอแม่ต๋ายกิ๋นขว้างโบ๊ะขว้างบะ เวลาปอแม่ต๋ายละปิ้นหอยน้อยจา อันใดก็ขึ้นก็ขาย ปิ้นหังเปิ้นไปหมดนี่นะ ขายของผากูล ขายของปอของแม่นี่ นี่นะ บางพ่องก็อนุรักษ์ฮักษาไว้ อันนี้สมบัติอี่ปออี่แม่สิ้นสุดท้าย เปิ้นเอาหื้อเฮา เอาไว้ทำมาหากิ๋น พื้นแผ่นดิน พื้นแผ่นดินสิ้นสุดท้าย เปิ้นปลูกลำไยไว้ เดี๋ยวปี๋นี้ได้ 30,000 ปี๋นี้ได้ 300,000 อย่างนี้นะเนาะ ก๋านขายแล้วก็เลี้ยงเจ้าตี้อะเนาะ ตานหื้อปอหื้อแม่เฮ เนี่ย เจ้าตี้ไฮ่เจ้าตี้โสนเปิ้นก็ดีดูซะนะ จะไปลืมนะ ของหันโตเนี่ยเปิ้นว่านะ ใจ๋ใส่ดูแลหื้อเปิ้นดีๆ เปิ้นก๋ายไปก๋ายมาเนี่ย โอ้ อันมีโซนสามสี่โซน แล้วเขากิ๋นเล้งกั๋นนี่ก่ะ ลำไยก่ำลังสุกนี่เนาะ แล้วก็มันลำไยแป๋ง ปี๋นั้นนี่เขากิ๋นเหล้ากั๋น อันละไอ้ขี้เหล้าอันคุณนะว่ะ เดือดอยู่หั้นคืนฮุงว่ะ แล้วก็อันสองสามโซนนี่เปิ้นลักจ๋อนไปหมดว่า อันไอ้ขี้เหล้ายุบมันนี่ ไผเมือไก่ เมื่อว่าเจ้ามันเฝ้า มันได้ดีต๋อนเนี่ยได้ มาใส่อื้อนี่ แล้วมันกิ๋นแล้วมันก็อย่างว่านะก่ะ มันเป๋นเลือดนกกาแก๋ก่ะ วันนึ่งค้างกั๋น ฮือ ฮือ ได้ดีต๋อนนี้ก่ะ ไฮ่สองไฮ่สามไฮ่เนี่ย ปุโตเปิ้นโล่นต่อยไปว่ะ โอ้ มันจะว่ามันดีนะ นี่ขี้เหล้าเนี่ยนะ ดีนะ เออ อย่างวันนั้นเปิ้นว่าน่ะ ไปเตสน์ธรรมอันวันนั้น ปุโต ขี้เหล้าฟังอัน 10 คนน่ะ เปิ้นเตสน์ได้สักกึ่งสักก๋าง เขาเก็บกั๋นคน 10 คน 10 มาฮอมเนี่ย ปุโต 10 คนก็ปัดไป 100 แล้ว ไหวหมดอะ ธรรมะธัมโมฮู้หมดอะเนาะ แล้วมันต้อนฮับดีเนาะ ก๋านขี้เหล้านะ บ่ต้องอู้ม่วนนะ ขี้เหล้านะ บ่ต้อง สำพองในก๋านกิ๋นแล้วมันใจ๋ดีหรอกเนาะ แล้วเข้าเถิงเน่อ เอาไปเถิงก๋างหมู่เนี่ย จกเลยอะ จกหยัง จกใส่ตังบ่ายสาว ฮอมก๋านเตสน์ตุ๊ลุง ก็เดี๋ยวหมู่นั้นก็ฮอมกั๋นโลๆ นี่ อันเนี้ย ศรัทธาญาติโยมตังหลายเน่อ จะไปลืมเน่อ คุณป้อคุณแม่นะ ในธรรมนี่บอกว่า อี่ปู่สอนหลาน เปิ้นลำเปิงเถิงคุณป้อคุณแม่ คุณตี้เปิ้นได้เลี้ยงดูปู๋ปาดเฮา เปิ้นมีอินทรีย์จีวิตก็ผ่อก้อยดูแลเปิ้นดีๆ เน่อ เนาะ พระเจ้าคินเฮาเนี่ย เปิ้นว่าพรหม เป๋นพระพรหมของลูก พรหมสี่หน้า แล้วก็เป๋นพระอรหันตาของลูก เนี่ย เป๋นคุณตี้ว่ามีคุณูปการแก่ลูก พระพุทธเจ้าได้ตรัสไว้ว่า นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา ความกตัญญูกตเวที เป๋นนิมิตหมายของความเป๋นคนดีเน่อ บ่ใจ้ว่ากับคุณป้อคุณแม่นะ ใผเลี้ยงก็ฮู้ คุณฮู้บุญเตอ ป้อแม่เลี้ยงลูก บ่ได้เลี้ยงสักกำ อาศัยต๊องมาเกิดก็มีนะเนาะ เกิดปุ๊บนะ แม่ก็เอามาฝากไว้ตี้แม่ตำกำนะ เลี้ยงสูแล้วมาเลี้ยงลูกสูแถมเอ๋ยนะ ใหญ่กับยาย ใหญ่กับต๋าก็มีนะเนาะ เออ เพราะนั้น แม่หลวงนี่เนาะ อันนี้แม่เต๊เฮามีไหน เปิ้นก็ไปทำงานบ่กะ นั่นแหละ แต่มาอยู่มาใจ๊ก็มาใจ๊พ่องเด้อ ใจ๊ลูกใจ๊เต้าพ่อง นะ อันนั้นก็ศรัทธาญาติโยมเนาะ เออ ก็เดียวกั๋นเน่อ หลวงพ่อเน่อ มีก๋านมีงานแต่ละครั้งแต่ละครานะ ศรัทธา หลวงพ่อนะ หลวงพ่อโทรมานะ เจริญปอน ไหว้สาท่านหลวงพ่อ ครับ นมัสการท่านเจ้า อย่างไฟไหม้พระธาตุคำแจ้วสุมาเถอะ ไหม้ตี้ไหนก็ไม่ทัน เออ รายงานเนี่ย เออ เออ ดับไปแล้วเหรอ ไหม้ไว้นะ เออ ดับไปแล้ว ไหม้ตังหลังนี่ ไหม้ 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 ไฟไหม้เนาะ เออ ไหม้ ไฟไหม้นะกะ ได้ฟังเตสน์ตั้งแต่เก๊า เพราะว่าศรัทธาตี้ไปตานตุ๊ลุงวันนั้นออกมาจากหนองไฮเงิน แต่แม่ครูลำดวนเขาเปิ้นขึ้นมาตานล่วงหน้านี่แล้วก็เปิ้นก็ เขาก็เปิดวิทยุ บ่ได้มันกวนกั๋นเนาะ แล้วก็ถือโอกาสต๋อนตุ๊ลุงเปิดสายเนี่ย ครับ โทรออกวิทยุแล้วผมมาอยู่หลังเฮ้ย คือแม่ครูลำดวนเขาได้ยิน คือแม่อำนวยยอดคำปาได้ยิน คือแม่ถนอมไทยยันโตได้ยิน ได้ยินเสียงตุ๊ลุง อันยองตวย แล้วก็ได้ยินเสียงตุ๊ลุงวันนี้ตวยอะกะ ตะกี้ไปขาวดำไปปะใส่ญาติโยมตี้เปิ้นอยู่ห้วยไซละปูนน่ะ ตุ๊ลุง เปิ้นเป๋นยองอะ ครับ โอ้ วันเนี้ยกะตุ๊ลุงวันนี้จะอู้กั๋น ตุ๊ลุงยองโทรหากั๋นตลอดว่า แม่อยู่ไหน อยู่ห้วยไซเหรอ เออ กูยองใหญ่เนาะ มันม่วนดีสินะ เขาก็ลืมถามจื้อ เปิ้นไปเป๋นห้าเป๋นหกเปิ้นปะกับบุญละเกีย อ๋อ เออ บ่ เดี๋ยวจะตั้งใจ๋ฟังเทศน์หน่อย เพราะต๋อนตะเก๊าหมดเปิ้นอู้กั๋นนี่เปิ้นบ่เลิกลมใจ๋กั๋นได้ละ มันม่วน ศรัทธาก็อู้กั๋นม่วน เฮาก็อู้กั๋นม่วนนะกะ อ๋อ เออ ขอบคุณเนอะตุ๊ลุงตี้ฮับสายเนอะครับ สวัสดีครับ ไหว้สาครับ ไหว้สา หลวงพ่อมานิดจ้ะ เออ อ่ะ ก็โหลดเปิดสายส่งแหลกให้หน่อยเนาะ เออ เปิดสายส่งแหลก หลวงพ่อเปิ้นมาเป๋นเก๊าละเนาะ หลวงพ่อมานิด ถาวโร สำนักสงฆ์ฮอมบุญ ตี้ป่าไม้แดงปู้นเน่อ ดอยสะเก็ด เปิ้นก็โทรมา เอิ่ม เจ้านั้นโดนไฟไหม้หน่อยเนาะ ศรัทธาเนี่ย เดี๋ยวจะเล่าหื้อฟังต๋อนตี้ชั่วโมงตี้สองนะ เจริญปอน สาธุลุง ปอบุญมีเนาะ ครับ ป้อบุญมีลูกเนี่ย เมืองกลาง ฟังท่าน ฟังท่านมันเตี้ยเลย เหมือนอะไรกันวะเนี่ย อยู่บ้านเนาะ ครับ เหลาไม้กวาด แต่งไม้กวาด เออ แต่เข้าท่า เข้าท่า เหลาไม้กวาดไป เป๋นก๋านออกก๋ำลังแขน ก๋ำลังขาไปพ่องเนาะ ดีละ ครับ นั่งเตียว คำ คำพ่อง นั่งพ่อง นั่งว่าจะไม่เอา ทำไป เดี๋ยวฟังพ่อฟังแม่นั้นจะเจริญเด้อเนาะ เออ แม่นน่ะ ว่าโต้ อยู่กับป้อกับแม่เจริญ อย่างพระครูเขาอู้ขึ้นแล้วเนาะ พระครูสถิตกับอาจ๋ารย์วรรณชัย บางพ่องก็เกิดมาใจ๊หนี้หื้อป้อหื้อแม่ บางคนก็เกิดมาล้างหนี้ละ ล้างผลาญป้อแม่นะ มันก็มีนะเนาะ มันมีเหตุ มันมีผลมาแต่ไท้นะ ซ้ำเตอก็ลูกมาก้ำ ซ้ำเตอก็ลูกมาคำ มันแล้วแต่กรรมไผบุญมันเด้ เออ มันก็ธรรมดา ทำบุญใส่บาตรกับที่ทำให้จิตใจ๋สงบ เออ ใส่บาตร แม่นแล้ว สวัสดีว่า ถูกแล้ว ถูกแล้วเนาะ โอ้ ครับ ขอบคุณป้อบุญมีหลายๆ เด้อ ครับ โอ้ เป๋นก๋ำลังใจ๋ท่าน สาธุ คุณลุงเด้อ ป้อบุญมี เปิ้นอยู่เมืองกลางเนาะ อ้าว โหลดเปิดสายช่วงแรกแถม 6 นาทีเนาะ 089-955-6506 เอ้า โทรกั๋นเข้ามาเช็คคืนเช็คสายเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อมร วันนี้ได้มาเตะทำเนาะ แตนท่านพระครู ดีละ แม่อมร ดีละ มาได้ฟัง ทาดอยข้าง แม่ก็ไปไหน วันนี้นั่งมัดหอมแดงนี่ก็ฟังตุ๊ลุงก็ไหลไปไหลมา ตังนึ่งจบก็ไหลตังนึ่ง เออ ตุ๊ลุงออก ไหลไป ไหลไป ก็ตี้ไหนมีธรรมก็ฟังกั๋นไป อะกะเนาะ เออ อะกะ เอาธรรมมาว่าก็ตึงม่วนตุ๊ลุง ธรรมตุ๊อุ้ย ธรรมนี่ปู่สอนหลานนี่ก็ดีอยู่ มันเสียท่ามันหลานบ่ได้ฟัง มันเสียท่ามันนั่น กุ๊กกุ๊กมามาไปหน่อย เออ มีหน้าหลายหอม ชัดเจนจะดีแล้วตุ๊ลุง ชัดเจนดีอะ ฮู้ถ้อยฮู้กำจะดีเจ้า เจ้า อ้าว นี่ก๋ำลังใจ๋ตุ๊ลุง ขอบคุณเน้อ แม่อมรเน้อ เจ้า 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 ไหว้สาเจ้า แม่อมรนี่ก็ โอ้ ตั้งแต่เก๊าแรกแล้วเนี่ย ปวดดึกดำบรรพ์แล้วเน้อนี่นะ เป๋นแฟนคลับ ฮัลโหล เจริญปอน ติดแล้ว อยู่ตังใด ฮัลโหล เจ้า สาธุ เออ อยู่ตังใด อยู่ตังใดแถมแล้ว น้องแตน โอ้ แม่ปราณี โธ่ แม่ปราณี มาแล้ว ไก๋ มาแล้ว ไก๋ น้องแตน ฟังตุ๊ลุงอยู่เน้อ ดีกะ น้องแตน มีสาระ มีคติดี สอนใจ๋ เออ มึงเอาหยังมานี่ค่ำ ฮะ ก็ธรรมมาบนหนังสือนั่นกะ ธรรมมายัง บนได้อันเนี้ย เจ้า ใครเกลียดตุ๊ลุง ตุ๊ลุงทองประมาณนั้น ม่วนดีเจ้า ขอบคุณแม่ปราณีหลายๆ เน้อ น้องแตน เจ้า โอ้ ถวายก๋ำลังใจ๋ สาธุเจ้า โธ่ อันนี้แม่เลี้ยงน้องแตนนี่นะ ปะโต้ เปิ้นฟังตลอด เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พิมพ์เนาะ เจ้า แม่พิมพ์เจ้า โอ้ แม่พิมพ์ป่าแดดมาแล้ว ฟังอยู่นะเจ้า ฟังเจ้าแล้วเนาะ เจ้า ป่าแดดในเมือง เออ ฟังฝายหินน่ะเนาะ เจ้า เดี๋ยว โอ้ ขอบคุณแม่พิมพ์หลายๆ เน้อ เจ้า ไหว้สาเจ้า โอ้ สาธุ อ่ะ โทรเข้ามาเด้อเนาะ 089-955-6506 เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่ศรีทรเนาะ เจ้า โอ้ อันนี้แม่ศรีทร หนองบัวไชยปราการมาแล้ว ฟังแต่เจ๊าแล้วแน่ ฟังตี้ไหนน่ะ ฟังขายไหน คืนไหน เออ ของพระบาทอุดมนะ อ๋อ นั่นก็เนาะ ไชยปราการ เป๋นฮับได้วันค่ำเหรอ ตำเทียถ้าฝาง ถ้าเป๋นแม่ของนี่บ่ได้แน่ อ๋อ หนองบัว ชัดเจนดีเนาะ ขอบคุณหลายๆ เน้อ เจ้า สาธุ บุญฮักษา เนี่ย เมืองฝางก็มาแล้วเน้อ ต๋อนนี้นะ ต้านใดแถมเนี่ย เจริญปอน ติดแล้ว อะละฮัลโหล ติดแล้วเน้อ ฮัลโหล เออ เออ เปิ้นอู้นี่ ติดแล้วนะ เอาทำไม เอาทำไม เดี๋ยวเข้ามาใหม่เน้อ เจริญปอน ฮัลโหล เจ้า เออ ติดแล้ว ติดแล้ว สาธุเจ้าตุ๊ลุง เออ โยมพิสมัยเนาะ ฮัลโหล ติดแล้ว ติดแล้ว ได้ยินแล้ว เจ้า ยินแล้ว ดอนตัน เจ้า วันนี้มาเป๋นได้มาได้ มาแตนนั้นถ้าพระครูแล้ว เปิ้นไปอันบ้านเปิ้น เปิ้นไปงานขาวดำนี่กะ อ๋อ งานเปิ้นนักแต่นักว่าเนาะ โอ้ เป๋นเจ้าอาวาสยะ โธ่ งานหลายกะ งานฮับตานก็มี งานประชุมแล้วก็แน่นหนานะ งานพบปะกับ ไปเยี่ยมคนไข้ติดเตียง ทำไมนะ เปิ้นไปกับหมอลอ อ๋อ แล้วเปิ้นบ่ได้ไปคุมสอบก่ะ เปิ้นแล้วแล้วเหรอ ฮะ เปิ้นแล้วแล้ว วันนี้เปิ้นสอบอันบาลีตี้วัดพระธาตุศรีจอมตอง หลวงพ่อก็ไปลอ มันแล้วแต่ อ๋อ แล้วแต่ ถ้าเปิ้นมีรายจื้อเปิ้นก็ไปนะกะ อ๋อ แหม อ่ะ แหมมาเนอะ เปิ้นสอบนักธรรมอ่ะ แล้วไปละ สอบธรรมศึกษาเนี่ยนั่นน่ะ วันเดียวกัน ธรรมศึกษา แต่ว่านักธรรมเปิ้นสอบวันนี้นี่ เปิ้นไปปุ้นเน่อ เปิ้นไปบ้านเปิ้น 93 วันเจ้า ยินดีเน่อ โยมพิสมัย เจ้า ดอนตัน ดอนตัน แม่ริม เปิ้นก็โทรมาหื้อก๋ำลังใจ๋ สายตี้แปด เอ้า เจริญปอน เจริญปอน ติดแล้ว โหล สายเจ้านะ อันอู้เลยแหม ได้ยินหายใจ๋อยู่แล้ว โหล ติดแล้ว เสียดายโอกาสมันติดแล้วเหรอ แน่ๆ โหล หลงได้ยินเหรอ อู้มาลอ โหล อันตุ๊ลุงขออนุญาตนะ เนาะ อ้าว สาย ทำสายมา ก็เดี๋ยวมาใหม่เด้อ ถ้าได้คุณเฒ่าก็ เจริญปอน เจ้า ไหว้สาเจ้า โอ้ แม่หลงสายฝนมาแล้ว เจ้า โอ้ เจ้า ปะ เจ้า มันตึงติด มันใก้แจ้งก็ตึงติด ฮะน่ะ ติดเดี๋ยวแล้วเนาะ เจ้า เอาต๋อนตี้เมื่อวานนี่เขียนหน่อย ฟังเจ้าละกะ เจ้า เจ้า โอ้ แต่ขึ้นแล้วนี่ก็ตุ๊ลุงก็ฟังพระครูเขา อู้กั๋นโหนกั๋น เปิ้นอู้กั๋นวันดิ ม่วนแล้วเนาะ เออ โอ้ เปิ้นอู้กั๋นหลายเรื่อง เข้าคอกั๋นละ เออ โต้ก็อย่างจังซ้อกะ มันเข้ากั๋นโดดท่อง เป๋นกู้ท่องกั๋นเนาะ เป๋นกู้ท่อง เจ้า อย่างตุ๊ลุงขึ้นมาเนาะ กั๋นสองคนไปแล้ว อู้บ่จางแล้ว มันชอบสายเดี่ยวนะ ตุ๊ลุงอะ ตุ๊ลุงน่ะสายเดี่ยว เออ เกยอันประกบกับอนาลัย อนาลัยโยอะ คุมไมค์คุละโตอะเนาะ อันเข้า อันบรรยากาศงานครูบาอะกะ เอามันเต้นมุกปะนะ มันเหมือนคนเดียวหรอนะ เออ เจ้า ก็สไตล์ไป เออ ขอบคุณแม่หลงเนอะ สาธุ เจ้า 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 นั่นน่ะ มันสไตล์ไผสไตล์มันอะเนาะ ศรัทธาเนาะ เอาเทื่อสายแล้วหลงเนาะ ก็เดี๋ยวตุ๊ลุงก็พักเบรก ขอบคุณตังคืนปอดมไว้ก้ำเนาะ แล้วเดี๋ยวก็มาอู้กั๋นต่อ ก็เดี๋ยวจะประกาศข่าวสารงานบุญไว้ก้ำเนี่ย เปิ้นฟังก๋างวันหลายวะ เจริญปอน เอาไหว้สาเจ้า เออ แม่สมภัทรบ่ เจ้า แม่นะเจ้า โอ้ แม่ย้อยสันทราย เจ้า ชัดเจนดี ชัดเจนดีเนาะ เอาธรรมะก็ม่วนดี ธรรมเมืองเนาะ เจ้า ธรรมมรดกธรรมเมือง เจ้า นี่ก็ อันนี้ตุ๊ลุงมาแตน เออ นะ อัน ตุ๊ลุงมันอยู่เก้ากลางเนาะ ก็เลยแตนเปิ้นไป อันน่ะ ตึงไปไหนดู ตึงอยู่วัดเนี่ย ตุ๊ลุงว่างอยู่เนาะ เออ คืนพูกก็ได้แตนพระเอาหลักอยู่ คืนนี่เปิ้นจะไปเตสน์ธรรม และตุ๊ลุงก็จะแตนเปิ้นไปเมื่อคืนนะ วันอังคาร คืนวันก๋านนะกะ เนาะ อ้าว ขอบคุณแม่สมภัทรเนอะ ก๋ำลังใจ๋ตุ๊ลุงเนอะ โอ้ สาธุ เจริญปอน ตุ๊ลุงพักเบรกกำเนาะ สายอื่นกำเดียว รอสักกำ เดี๋ยวมาว่ากั๋นต่อนะ ศรัทธาไปไหลคืนไปไหนเต๊อะเนอะ ก็เดี๋ยวมาต่อแถมชั่วโมงตี้สองกั๋นต่อไป ช่วงนี้ก็ขอบคุณตังปอดมเนอะ บ้านทุ่งเรดิโอ เปิ้นถวายเวลามาแล้ว ก็ขออยู่ดีมีสุขเนอะ ปอดมเนอะ ครอบครัวของต้านอยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนอะ อ้าว พักก่อนเนอะ เจริญปอน เ บ่ มาต่อกั๋นจั่วโมงตี้สองสุดท้ายเน่อ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ได้พักเบรกไปกำ เจริญปอนขอบคุณกับคืนของป้อดม พุทธวงศ์เนาะ บ้านทุ่งเรดิโอ ตุ๊ลุงก็ลุกเดินไปเดินมา ยืดเส้นยืดสาย จิบน้ำจุ่มคอ ก็มาอู้กั๋นต่อนะ อู้กั๋นต่อ วันนี้ก็เป๋นวันจันทร์ โอ้ วันนี้ตุ๊ลุงยองยังมาอี้นะ ก็เหตุผลตี้อู้ไปแล้ว ตุ๊ลุงมันอยู่เก๊ากลางเนาะ เวลาว่าครูบาอาจ๋ารย์ตุ๊นนั้นบ่ได้อยู่ก็ดี เออ เปิ้นได้ไปหั้นไปนี่ ปฏิบัติศาสนกิจ ตุ๊ลุงก็แตนไปเนาะ เปื้อว่าหื้อศรัทธาได้งอมได้เหงากั๋นนะ แต่ตุ๊ลุงก็บ่มีเนื้อหาสาระหยังลึกซึ้งหยังนะ มาอู้มาจ๋าไปว่าตุ๊ลุงมาสอนเนาะ กั๋นกึ๊ดอั้นนี่มันจังขี้โขดขี้เกียจหื้อกั๋นนะ กิ๋นก็กิ๋นกับเปิ้น ตุ้ยก็ตุ้ยกับเปิ้นนี่นะเนาะ มาอู้มาจ๋าฉันปี้น้องเนาะ ฉันครอบครัวเดียวกั๋นนะ ศรัทธาเนาะ เหตุก๋ารณ์แต่เจ๊านี่ก็เกิดอันอัคคีภัย ไฟไหม้ แต่กี้ตุ๊ลุงก็ไปเลบธรรมอันนี้กะ ธรรมตี้เตสน์จบไปนี่นะ เตสน์ธรรมเลบธรรมตี้ปื้นเก๊าดอกแก้วหั้นนะ หน้าศาลาเก่า ก็เดี๋ยวก็ ป้าเปิ้นโวยวายตังปู๊นเนาะ ต๋อนนั้นแตกลุบๆ นี่กะ หลวงพ่อก็ย่างย้ายลุงโฮงหลวงมาก็ ตุ๊ลุงไฟไหม้ ไฟไหม้ ปุโธ่ ก็สวะ ธรรมก็ปากั๋นไปปู๊นกะ อันความจริงเนี่ยมันมีป่อง มีไฟนะ ไฟเนี่ยเปิ้นแป๋งเตาไว้จะดีแหละนะ แป๋งเตา เตาเผาไฟเนี่ยมันก็มีป่องเปียวไว้อีกอะ แป๋งเมื่อตุ๊ลุงมาใหม่อะ เดี๋ยวนี้มันก็ลุไปนะแกเนี่ย มันฮ้อนได้แตกหมดอันแล้วก็ยังใจ๊ได้อยู่ แล้วสะเก็ดไฟมันถ้าตกลงก๋ำแปงเนาะ อัน มันก็เลยไหม้ตังลุ่มอะ มันไหม้ตังลุ่มเนี่ย ปุโธ่ โอ้ ธัมโมเด้อ เอาสายยางมาสุบก๊อกก็จ๊อก จ๊อก จ๊อก น้ำน้อยย่อมแพ้ไฟได้กะ ตึงสองก๊อกก็บ่แป๊ ตุ๊ลุงเนี่ย ตุ๊ลุงกำ หลวงพ่อก็ ตุ๊ลุงกำตังปู๊น กำปู๊น ปุโธ่ ซ้ำก๋ำแปงมันสูงยะเนาะ ตังลุ่มมันไฟเอาขึ้นมาอะ ศรัทธาลองนึกภาพลอง หลวงพ่อก็เอาไม้ เอาอันสายยางสุบแป๊บมัน แป๊บมัน สายยางมันตึงอะ สุบแป๊บน้อยนะ แป๊บหัวหนเนี่ยกะ ตุ๊ลุงกำปู๊น กำก๋างปู๊นเนี่ยกะ เอากำก๋าง เอาควันก็เอามาติ๊กๆ อะ ปุโธ่ เปิ้นว่าอย่างอี้ดู กิ๋นควันบ่จะหลายอะ แล้วเดิมฉันเพลจะกำดู อิ่มควันไปแล้วมันจะ แล้วก็อันไฟมันก็ตื่นขึ้นมาเนาะ มันก็บ่ไหวนี่ ป้าก็หุยติ๊กๆ นี่ เฮาก็ โอ้ เอาไหนก็บ่ได้ไหน แก้นควันอะ เออ เป๋นอี้ดู ตี้เปิ้นไฟไหม้เฮือนกั๋นนะ โอ้ ต้มดีจูดีเอา อย่างผ่านุงโคบายนะ มันตึงปิ้นหมิ่นหมดอะ ตึงเปียวไฟ ตึงมัดไฟกั๋น มันปุงขึ้นมาอย่างบอกไฟนี่เนาะ ก็ได้ยินเสียงประกาศแล้วนี่ ตังลุ่มบนนะ อบต. ประกาศนะ อาจารย์ขึ้นบนวัดเด้อ ไฟไหม้วัด ไฟไหม้วัด ปวดตื่นขึ้นมา โอ้ มากั๋น ได้หันความสามัคคีกั๋นเด้อ ก็มาก็มาจุกผ่อนั่นนี่ มันจะหื้อก็บ่ดี น้ำก็บ่ปอนี่ ก็เลยวอไปหาตังน้ำนะ น้ำรถน้ำ อบต. ก็รถน้ำ อบต. มา เอามาใส่ก็ดับไปหว่างนึ่ง ยังปอนะ มันรถปิกอัพโด ไปเอามาหำรอบเนี่ย โด เออ เปิ้นว่าอี้ดู ฟืนๆ ไฟๆ เนี่ยนะ อันตรายนะหลวงเน่อ ไฟฟ้านี่ก็ได้แหละนะ เฮาต้องหมั่นผ่อหมั่นเช็คเน่อ อันนี้มันจะเกี่ยวกับไฟฟ้านะ มันไฟบ้านเฮาเนี่ยกะ มันสุมไฟเนาะ แล้วมัดมันจ๋าจะได้จ๋า เออ กำมันได้ตื้อแล้วนะ เอ้ย ไฟเนี่ยนะ ศรัทธา น้ำนี่หมอกจอก ขนาดไฟอันนั้นยัง ขนาดน้ำ อบต. หื้อดียังบ่ใค่แป้นะ พอดีกำก่อนเปิ้นเอาสายยางมา ยะ เอาอันตี้มันติดอยู่บนรถน่ะ กะมันถูกแต่ตี้ มันเหมือนว่าเฮาเก๋ามันแต่ถูกตี้คันนะกะเนาะ ไฟมันเป๋นผุอะ ตี้ก๋ำแปงอะนะ เขาก็เอาอันนั้นไปขวางหั้นหมดอะ หมดไม้ก้ำชักก็เอาไปขวางหั้น มันเป๋นผุอะเนาะ มันไหม้ตังปื้นหมดลอ ไหม้มันขึ้นมาอย่างเตาถ่านนั่นกะ ก็เดี๋ยวรอบสองมาก็เปิ้นเอาสายยางมาก็เอาจี่อย่างกับไปมีดับเลยอะนะ โอ้ เป๋นอี้ดูไฟไหม้อะ มันเจอพวกแก่นควันหมดอะ ศรัทธา ควันอุ่มหมดแล้ว มันลุ่มมันโต้กั๋นไฟไหม้ มันตึงลุ่มมานะ เอาเข้ามาเดี๋ยวตุ๊ลุงก็ปุดตัวหายใจ๋ก็บ่ได้ เอาปู๊นอะ ตุ๊ลุงเอาปู๊นอะ ก็ปู๊นอะ ปู๊นอะ ควันบดควันมัวหัวปอกก็มานี่ เออ จะต๋ายจะวายแต๊เด้อ หบไฟดู ตุ๊ลุงก็หบไฟ หลวงพ่อก็หบไฟ อ่ะ เอาไปมามันแตนหมดน่ะ เพราะว่าน้ำน้อยย่อมแพ้ไฟ ก็ผ่านไปละ ดับสนิทแล้ว บ่ต้องเป๋นห่วงเน่อ ขอบคุณตางนายกตวย เอารดน้ำพนักงานพลขับตวยเน่อ ป้อออกศรัทธาตังหลายตวย ตี้เปิ้นมาจ้วยกั๋นดับไฟเนาะ กั๋นมันลามไปแหมนี่นะ โธ่ มันจะกว้างไปไก๋แต๊เหมาะศรัทธา อันนี้มันไหม้ตี้เดียว แล้วก็ อัน มันก็ลามไปเหมือนกั๋นแหละ ลามมันไปขี้โค แต่มันไก๋ มันมีนักกะตี้นี่กะ ตี้เขาเอาไปกองก่อน่ะ เรื่องฟืนฟืนไฟไฟก็อดเอาเน่อโลงเน่อศรัทธาเน่อ เอาอันนี้มาไหว้กั๋นเน่อศรัทธาเน่อ ว่ากั๋นไป คุณค่าของความผูกพัน เฮามีความผูกพันกั๋นเน่อศรัทธาญาติโยมเนาะ ผูกพันในคืนต๋ามฟังน้ำฟังธรรมกั๋นเนี่ยกั๋นนะ บางพ่องเปิ้นจะฮู้เลยตันทีว่า เอ คืนนี้ ตุ๊เจ้าต๋นใด ครูบาต๋นใดจะออกรายก๋านนี่กะนะ คืนวันพูกเฮาตั้งแต่ติดจันทร์ ก๋านพุธ พฤหัส ศุกร์ เสาร์ มันมีความผูกพันจดจ่อ เออ วันนี้ตุ๊เจ้านั้นจะมา ครูบานั้นจะมาเนี่ย มันใจ๋จดจ่อลอเนาะ แต่อันนี้ความผูกพันนะ ความห่างไก๋บ่ใจ้อุปสรรคในก๋านทำความดี ถึงแม้จะไก๋กั๋น แต่ถ้ามีใจ๋ก็เหมือนอยู่ใก้กั๋นนะ ตั๋วไก๋แต่ใจ๋ใก้เอ้อเนาะ เอาความดีความศรัทธาเป๋นก๋ำลังใจ๋หื้อกั๋นและกั๋น ถึงแม้จะก่ำลังจะฮู้จัก แต่ก็ เฮาก็มีน้ำใจ๋หื้อกั๋นนะ ถึงแม้บ่ฮู้จักกั๋นนะ บ่ฮู้จักกั๋นอยู่ไก๋อะนะ โอ้ อันนี้ก็เกยฮู้แต๊เน่อ อันตุ๊ยองเนี่ยนะ ก็ใค่หันหน้าแต๊เน่อเอ้ยนะ ก็ฮู้จักเสียง แต่ว่าบ่ฮู้จักหน้าต๋าเนาะ เนี่ย แล้วก็มีน้ำใจ๋หื้อกั๋น ความสำเร็จของเฮาก็ความเป๋นห่วงเป๋นใย จริงใจ๋ซึ่งกั๋นและกั๋นเหมือนกั๋น เหมือนฮู้จักกั๋นมาหลายปี๋ นานแสนนานเนาะ แหม เกยกั๋นในคืนเนาะ ศรัทธา บางคนนี่ก็จะได้ยิน โอ้ ครูบาต๋นนั้น ต้านพระครูต๋นนี้ ได้ยินกาเสียง แต่ใค่หันหน้าหันต๋าเปิ้นแต๊เน่อ อี้นะ เป๋นความผูกพันกั๋น เหมือนกับเฮาได้ฮู้จักกั๋นมานะ ฮู้จักเสียงอะเนาะ ฮู้จักกั๋นมาแสนตี้จะนานนะ บ่ใจ้ญาติก็เหมือนญาติเน่อ เนาะ บ่ใจ้ญาติก็เหมือนญาติ เหมือนปี้เหมือนน้องกั๋น มีความฮู้สึกตี้ดีต่อกั๋น มีน้ำใจ๋ตี้ดี มีไมตรีดีๆ ต่อกั๋นไปนะ นะ อย่างกำตี้เปิ้นว่าปี้น้องกั๋น ฮักกั๋นแปงกั๋น เฮาบ่ใจ้ญาติก็เหมือนญาติเนาะ เป๋นเปิ้นกั๋นหมดอะ เปิ้นร่วมโลก เปิ้นร่วมเกิดแก่เจ็บต๋ายเหมือนกั๋นน่ะเนาะ ศรัทธาเนาะ ฉะนั้นตุ๊ลุงก็ว่านะ ขอหื้อต้านตังหลายจุ่งมั่นใจ๋ จุ่งมั่นคงในความดีตี้มีน้ำจิตน้ำใจ๋ซึ่งกั๋นและกั๋นเน่อ แล้วต้านจะได้อยู่ใก้ๆ ในใจ๋ของทุกคน นะ จะเป๋นใผ อยู่กับใผ อยู่ตี้ไหน หาโอกาสทำความดีไว้เน่อ ศรัทธาญาติโยมเนาะ เพราะว่าจีวิตของเฮานี่มันเป๋นสิ่งตี้บ่แน่นอน แน่ ความต๋ายนี่เป๋นสิ่งตี้แน่นอน จีวิตของเฮานี่บ่แน่นอนสักรายแหละนะ เกิดแก่เจ็บต๋ายเนี่ยมันเป๋นธรรมดา บ่ฮู้จะได้ปะกั๋นแถมหรือไม่นะ เวลาได้ทำในสิ่งเหล่านี้ แล้วก็เวลาเฮาไปกิ๋นไปตานนะ ขอหื้อต้านตังหลาย ได้ทำในสิ่งตี้ดี ก่อนตี้จะบ่มีโอกาสตี้จะทำเนาะ จะได้บ่ต้องมาเสียดายในภายหลังนี่นะ เปิ้นบอกว่า อยู่ไกลเหมือนอยู่ใกล้ เพิ่งพบกันเหมือนรู้จักกันมานานแสนนาน นี่ดู แถมบทนึ่งเปิ้นว่า อยู่ใกล้เหมือนอยู่ไกล อยู่ด้วยกันมาแสนนาน เหมือนไม่รู้จักกันนะ น่าคิดเหมือนกั๋นเน่อ ซ้ำเติมนะ ศรัทธา อยู่ใก้กั๋นแต๊แต่บ่ฮู้จักกั๋น ปี้น้องลองไปผ่อลอ คนตางบ้านนอกบ้านนาเฮาเนี่ย มันมีหยังเอื้อเฟื้อเผื่อแผ่กั๋นลู เฮาลองไปอยู่ตางกรุงเทพฯ กรุงนานี่กะ หรือว่าอยู่ตี้เฮาไปอยู่พักตางบ้านจัดสรรก็ดีเนี่ย มันจะมีความผูกพันกั๋นแต๊หว่านะ ศรัทธาเนาะ มันได้ใค่ปึงปาอาศัย เปิ้นมาอาศัยหลับนอนเนี่ย ก๋านกิ๋นข้าวน้ำจ้ำข้าวงายแล้ว ซ้ำเติมเปิ้นก็ไปทำก๋านทำงานเนี่ย ปิดประตู๋ล็อกเฮ ปู๊นหน้าค่ำมาก็เข้าบ้านเข้าจองเนี่ย ซ้ำเติมมันได้ปึงกั๋นนะ แต่ว่าอยู่วิถีชีวิตของเฮาเนี่ย หมู่บ้านเฮานะ เวลามีก๋านมีงานก็จ้วยเหลือเฟื่อฟายกั๋น มีความผูกพันกั๋น เป๋นปี้เป๋นน้องกั๋นโลนะ แล้วไปมีข้าววิดแลงแก๋งวิดหม้ออี้เนาะ ก็ยืมกั๋นได้ ก็ขอกั๋นได้ จ้วยก๋านจ้วยงาน สมัยแต่ก่อนปิ๊ก เปิ้นจะไปแป๋งหอ ปกหอยอเฮือนก็จ้วยกั๋น มีพลังสามัคคี เอามาผ่อกั๋นง่ายๆ เนี่ย อย่างว่าเปิ้นจะลองเหมืองนี่นะ โปะโต คนนี่ย้ายเหมืองกั๋นไปทึบไปเลยเนาะ อย่าลองเหมืองกา ขุดเหมืองกาเนี่ย แล้วเดี๋ยวก็มีก๋านมีงาน งานศพงานสากก็จ้วยเหลือเฟื่อฟายกั๋นเนาะ เอาไว้บ้าน ศพไว้บ้านก็จ้วยกั๋นบึดๆ เนี่ย อย่างว่าตังกรุงเทพฯ ก็ดีเนี่ย เปิ้นเอาศพไว้วัดนะ เมื่อคืนมาเปิ้นปิดศาลาไอ้ว่าซะนะ ญาติปี้น้องก็ปิ๊กบ้านหมด ปิดศาลาเอ้ ใผไปเฝ้าอยู่หั้น ตกพูกมาก็มาแถมเอียกอะนะ มาบำเพ็ญกุศลจ๋นว่าเถิงแห่นวันเผาเอี้ย แต่อย่างตังเฮานี่มันจ้วยกั๋นโน่น นอนกั๋นหั้นเนาะ อยู่กั๋นหั้นเนาะ คืนฮุ่งเอี้ย มันจ้วยกั๋นโน่นเนาะ อันนี้อู้เถิงว่าความผูกพันเนาะ เอาต่อไปเอาอันนี้มาว่าแถมกำนึ่งเกิน ศรัทธาญาติโยมตังหลายเนาะ อู้จ๋าปราศรัยกั๋นไป แล้วก็ศรัทธาเฮาก็มีอันนี้แถมบทนึ่ง โอ้ ก็ของตี้ว่า สำเตอเฮากึ๊ดไปกึ๊ดมา คนเฮาเนี่ยมีความตระหนี่ถี่เหนียว ก็กั๋นเฮาอยู่กับกั๋นเนาะ ก็ต้องแป๋งใจ๋หากั๋น เปิ้นพ่องเฮาพ่องนะ เป๋นธรรมดา เวลาเฮาบ่จ้วยเปิ้นก็อยู่สังคมเดียวกั๋นต้องจ้วยกั๋นนะ จ้วยก๋านจ้วยงานกั๋นไปเนาะ อันนี้เป๋นหังใผ อันนี้ของตุ๊ปี้ธรรมแล้วนี่ พระครูพิสุทธิ์ธรรมสุนทร ตุ๊ปี้เฮานะ เปิ้นมอบหนังสือหื้อเฮาเนาะ เปิ้นอยู่วัดบ้านใหม่กระหม่อมทองนี่ ปี๋นี้ถ้าจัดงานได้แล้วจ้า วันตี้ 5 เมษา ดูงานวัดเปิ้นน่ะเนาะ เปิ้นสรงน้ำพระธาตุนะ ต๋ามแต่ก่อนตุ๊ลุงก็ไปจ้วยกู้ปี๋อะ โธ่ เดี๋ยวนี้ก็เปิ้นก็ขี้คายพอแล้วเนาะ เปิ้นก็ปลดล็อกแล้ว จัดงานลอย สงกรานต์ได้โด อันตี้มันสุกอี้เนาะ สัปปะ สัปปะว่าข้าว ข้าวนี่เป๋นเจ้าเนาะ ข้าวเป๋นนาย เอกะ เปิ้นว่าข้าวเป๋นเจ้าเป๋นนาย แต่ก่อนนี่เปิ้นนับถือแต่คนเฒ่าก่อนนี่นะ ศรัทธา เวลาข้าวตกเฮนะ ละอ่อน เฮาเป๋นละอ่อนนะ ยำข้าวก็บ่ได้ เก็บข้าว ข้าวนี่เป๋นเจ้าโด คันเฮาไปข้ามข้าวยำข้าวนะ ปุดโต คนเฒ่าก่อนนี่ แตนมือก็ปัดมือแล้วก็ตันบะกอกก็บะกอกจด เปิ้นว่าข้าวเป๋นเจ้าแล้วเนาะ ข้าวนี่มันเป๋นยาติ๊บนะ เฮาบ่ได้กิ๋นข้าวกะ มันบ่อยู่ได้เนาะ ศรัทธาเนาะ ข้าวเป๋นเจ้าเน่อ นึ่งสุกใหม่ๆ ก็คือข้าวอุ่น ข้าวอุ่นนี่มันกับหยังหลายอย่างนะ ศรัทธา อย่างตุ๊ลุงกั๋นว่าได้ก๋วยทอดมาก้า กะบองก้า ได้ข้าวอุ่นมาก็บ่ต้องถามหาข้าวงายอะเนาะ กั๋นข้าว ได้ข้าวนุ่งงา อันปั่นมองโหนี่ก็บ่ต้องถามหาข้าวงายอะ มันลำต๊ะ ข้าวตี้ตำ เฒ่า ตำเป๋นฝุ่นก็คือข้าวแป้ง นี่ ข้าวแป้งเขาแกงแคก้ำจังไงอะเนาะ ข้าวแป้งนี่ใส่แกงแค แกงแคหอย แกงแคธรรมดาเนี่ย เอา เนาะ แกงแค มีข้าวแป้งไอ้นี่นะ แต่ว่าตากแห้งนี่เนาะ ข้าวยิน ข้าวผอด อันแม่นานเนี่ยเนาะ อันนั้นเปิ้นเป๋นลูกใป๊ ลูกใป๊เปิ้นเป๋นลาวเนาะ มาเอา มาได้โปยองเหมือนกั๋น แม่นนาน แม่ไปกาดกั๋นเน่อ เดี๋ยวอันหื้อข้าวคืนนะ ข้าวผอดใส่กำเน่อ แม่เปิ้นก็ อันลูกใป๊เปิ้นก็ เอ๊ะ อันแม่ว่าข้าวผอดมันมีไหนเนี่ย เปิ้นว่าข้าวยินน่ะเนาะ อย่างว่าตุ๊ลุงเขาเนี่ยกั๋นว่าแล้ว แล้ววันนี้วันศีลเนี่ยเนาะ พูกมันต้อง วันนี้มันต้องหม่าข้าวละ มันต้องแจข้าวละ เอาข้าวยินอันนี้เอามานึ่งกำๆ น่ะ เหนียวดีพอโธ่ มันต้องนึ่งมื้นนะ เอามอกอายมันขึ้นไกวนี่ก็เอาละ อันมันเหนียวอะนะ ข้าวผอด แล้วก็จาวจืนทอดก็คือข้าวแตน เมื่อเอกอะ ก่อนเนี่ยนะ ศรัทธา เจ้าตุ๊ลุงก่ำลังได้ยินครั้งแรกหอ อีจ่ามันฮ้องเฮ้ย คันอีจ่าฮ้องนี่ใก้ปี๋ใหม่แล้วโด ก่อนนี่สมัยเยียะไฮ่ในเนาะ เยียะไฮ่พริกนะ กั๋นใก้ปี๋ใหม่แล้วก็มาก้าอันนี้นะ เปิ้นแป๋งเตาฮ้างไงดู ขุดดินหั้นเนาะ แต่เปิ้นแป๋งหม้อข้าวแคบเนี่ย เปิ้นเอาคานะ ศรัทธา เอาคามาขะแหนบไม้อันนี้ กั๋นแป๋งแล้วก็เปิ้นเอาตั้งไว้แล้วก็เอาอัน เปิ้นเอาผ้ามาปกอันหม้อสาวนั่นนะ ก็วับ ก็วับเลย ผ่อละ แล้วเปิ้นเอาใส่กำสี่แผ่นห้าแผ่น อันใดสุกแล้วบ่ เปิ้นก็เอาไม้ตี้อ่อนน่ะแตงเข้าไป แล้วก็เอาขึ้นมาก็เอามาปาดใส่เตียน เตียนคานะ แม่เขาเกยหัน หันอยู่ก้า หลวงโอนเขาเนาะ ตุ๊ลุงนี่เป๋นหนังอย่างเปี้ยน้อยนะ ลุกำเต๊อะ ลุ เปิ้นลุอะ มันได้กิ๋นอันเก่า ก็มันลุบ่ตึงเมานะ เฮาก็กิ๋นอันนี้ เอาแคบเข้าแตน ก่อนนี่เปิ้นแป๋งโน่น มันจุ่มไผจุ่มมันนี่ เปิ้นจะซื้ออย่างกาดอย่างเดียวลุ่มก่อนนะ โธ่ เปิ้นแป๋งก้าเข้าแคบเข้าแตนก้า ดอกไม้ธูปเตียนเนี่ย เปิ้นเซาะหาเอาโด เซาะหาวัตถุดิบ เปิ้นจะไปซื้อต๋ามก๋าน ก็เปิ้นก็ตึงขายตวยเนาะ ห่อนึ่งห่อเหน็บขนมก้ำเนี่ยก้า ก็ของไผของมันนะ แล้วก็ก่อนเนี่ยเปิ้นกิ๋นเปิ้นตานกั๋นแต๊เนาะ ก่อนเปิ้นตานเนี่ยเปิ้นจะใส่สตางค์นะ มันก็ละมีมาบ่ได้หรอก ก็ตานของเขาก็ใส่สตางค์ไอ้น่ะ ก่อนนี่เนี่ยตานแต๊เนาะ มันจะว่าได้ใส่ตังค์อย่างแหละ ตานเนี่ยก้า ตานของเขาอย่างธรรมดาเนี่ยก้า เดี๋ยวนี้มันเฮียนตั้งแต่ลูกเขา อันวันเกิดลูกเขาเนี่ยนะ เฮียนทำเกิด วันเกิดเอ็มเน่อนะ เอาไปเกณฑ์ใส่สตางค์ไอ้นี่ เลยหยามกั๋นนะ ก็ตี้ถี่ตี้เตียม บ้านเปิ้นหลง บ้านเปิ้นหลายก็หมั่นก้า อันนี้มีแหละ เท่ามื้อเนี่ยก็มีเติมมันขึ้นดอยอะ ไผจะมาขึ้นมาปรากฏตานตังลุ่มหมดอะ ลุงเอ้ย เถิงไหนละ ตานข้าวแห้ง ข้าวพอด ข้าวแตน แล้วก็แอนไฟนี่ข้าวแคบ ข้าวโคบ ข้าวโคบนี่ลำเนาะ ศรัทธาเนาะ ข้าวโคบนี่นะ เปิ้นเอาก๋วยหลงอะ ศรัทธา ก่อนนี่เปิ้นหาบขายดู ก๋วยหลง เปิ้นหาบนั้น ข้าวโคบมาขายนะ หาบข้าวโคบมาขาย แล้วก็ซ้ำเติมเปิ้นก็เอาอันรถถีบ เอาใส่อันก๋วยหลง แต่เปิ้นเอาหม้อ หม้อเอ๊ะกะ หม้อน้ำเฮากิ๋นนี่นะ มันจืมย่านหม้อใหม่เนี่ย กำเปิ้นจะป้อยหลงกำจังกะ เปิ้นจะตานหม้อ ตานไห ตานไม้ ตานคาโล เปิ้นแป๋งฮ้านน้ำโลนะ แล้วก็เอาเฟืองเนี่ยกะปั่น ปั่น ปั่น ปิ้นอันตังมันน่ะนะ เอามายองเฟืองอันนี้ มันหมั่นดี ตานไม้ ตานคา ตานหม้อ ตานไห ตานจอ ตานตุงไว้กะ ใก้ปี๋ใหม่ใหม่นะ แล้วก็ก่อนนี่มีอยู่เนาะ ตี้เปิ้นหาบหมูน้อยขาย มันมีก๋วย ก๋วยเปิ้นจะสานจะใหญ่ละ เปิ้นหาบไปขายอะ หาบหมูน้อยน่ะไปขาย แต่ก่อนนี่วิถีชีวิตเฮา ซื้อไก่ก้านี่ รถถีบไว้นี่ รถถีบไว้ก็ขี่ไปต๋ามตรอกต๋ามซอย เมื่อก่อนนี่ ปะโต้ มันโมนเนาะ ไก่ก็หลายเนาะ คนตี้เปิ้นจะซื้อไก่เปิ้นก็ว่า ขายไก่ ดีดกระดิ่งอย่างนี้ ขายไก่เว้ย เดี๋ยว พ่อก๊า พ่อก๊า มานี่ก่อน มานี่ก่อน แล้วก็มาขาย มาซื้อขายกั๋นนะ แบบจาวบ้าน จาวบ้านนี่ก็ซะนะ โอ้ วิถีชีวิตก่อนนะ มีอี้แต๊ลอ แล้วแต่มาซื้องัวซื้อควายก็ซื้อคำขอก อย่างเปิ้นขายควายก่อนเนี่ยนะ ปอเฮาก็ขายอ้ายมันใหญ่เนาะ ขายอ้ายมัน น้องมันมีแล้วนี่ งัวควายนี่มันก็ฮู้นะ ก็มันจะออกของฮ้องหากั๋นเนี่ย พวกเฮาเนี่ยอยู่บ่ได้ เฮาอยู่บ่ได้ดู เฮาอินดูมันน่ะ แม่ก็ฮ้องหาปอ แม่ก็ฮ้องหาลูก ลูกก็ฮ้องหาแม่เนี่ย คนเฮาเนี่ย ซ้ำเติมเนี่ยมันก็เลือดเข้าต๋าเนาะ มันมีสตางค์เนี่ยเนาะ มันจ๋ำเป๋นเนี่ย ของก๊าของขาย เฮามีก็ขายไป แล้วก็อินดู อินดู แม่งัวโตควายตี้เฮาขายไปน่ะ แต่ปัดปอปัดแม่มันฮู้โดยสัญชาตญาณนะ สัตว์เดรัจฉานเนี่ยหลวง ลองไปขายมันลอ มันว่ากั๋นเป๋นคนมันก็จะไห้หากั๋น แม่ เฮาบ่ไป เฮาบ่ไป อยู่ตวยแม่เนี่ย เนาะ ต๋อนนี้มันฮ้องเป๋นภาษาควายมันได้ลอ เนี่ย ศรัทธาญาติโยมเอ้ย มันจะหื้อเดีย แต่ ไปว่าหื้อก็บ่เป๋นแต๊ เถิงไหนล่ะ บางแผ่นก็แป๊บเนี่ย ก็คือข้าวเก็บ เนี่ย ข้าวโคบไปก่อนเนาะ ข้าวโคบ ข้าวโคบนี่เปิ้นเอาหยังแป๋งไว้นะ ตุ๊ลุงก็มักแหมตำเดียวเนาะ ข้าวโคบนี่นะ เอาข้าวโคบมากิ๋นนะ แล้วก็ข้าวแคบนี่ยังบ่ถือ ข้าวแคบนี่เฮาแอ่น ข้าวแคบ ว่าเปิ้นนั่งสันข้าวแคบ วันนั้นเฮาก็ลืมถาม อ้าว สันข้าวแคบนี่เปิ้นถ้าแป๋งข้าวแคบก้าเนาะ สันข้าวแคบกลางเนี่ย บ้านห้วยข้าวแคบก็มีนะ อันนี้สันข้าวแคบ ข้าวแคบก็เปิ้นเอางาใส่ สีลายๆ หน่อยนี่ เอากั๋นเอาแอนี่ก็ ก่อนนี้ตุ๊ลุงเอากับข้าวก่อนนะ ของกิ๋นก่อนมันเค็มย่ะ โธ่ ไอ้มีหยัง ของกิ๋นก่อนน่ะ แล้วก็ข้าวตี้เฮาเอาไม้เสียบ แล้วก็คือข้าวจี่ ข้าวจี่ตังปู้นเน่อ ตังเวงป่าเป่าปู้นเน่อ เปิ้นเยลำนะ ข้าวจี่นะ เปิ้น ข้าวจี่นี่ ก่อนนี้ตุ๊ลุงนี่ กั๋นแป๋งเต๊บเปิบแล้ว อันนาอ่อน น้ำพริกตาแดงตานี่ น้ำพริกตาแดงเขาตา ตา แต่เอาจี่นะ กิ๋นนะนี่ ลำเตยก็มันมีน้ำพริกตาแดง มันนั้นจี่ก็เฮาเอาอย่างแป๋งอ่องหล่อง อ่องหล่อง ไม่รู้ก็เยอะ แป๋งข้าวนะ เอาแป๋งอ่องหล่อง แล้วก็เอาอันน้ำพริกออกล็อกอะ ออกล็อกน้ำพริกอะ นะ แล้วก็ปุ้น ไปกิ๋นจูอันห้วย จูอัน ตี้มันจูโฮอะ ผักระบกอะ ผักระบกเมืองอะไรนะ จ้ำน้ำพริกตวยก็เด็ดครับ มันแบบง่ายๆ ได้ก่อนนะ กิ๋นจะพินิจพิถันอย่างนี้ แล้วก็ก่อนน้ำพริกกับแดง เอ๊ะ เปิ้นจะมี เปิ้นต๋ำมาคนเดียวของใผของมันเนี่ย ก่อนหาหอมๆ เลยนะเหมาะ โอ้ ว่าแล้วก็น้ำลายปู น้ำพริกตาแดงนะ ปูแดงด้วยเนี่ย เอา ต่อไปศรัทธาเดียวกั๋นเน่อ เดี๋ยว ตุ๊ลุงเอาอันนี้หื้อก่อนเนาะ ขอเมตตาเวลาหื้อกำก่อนเน่อ ตุ๊ลุงจะได้เอาอ่านอันนี้ก่อนเนาะ เพราะว่าอันเปิ้นติ่งมา มันลุกเจ๊ามันได้ แล้วเตื้อก็เปิ้นลุกขวาย ตุ๊ลุงก็จะประกาศหื้อต๋อนนี้ก่อนเนาะ ข่าวสารงานบุญเล็กๆ น้อยๆ ก็มีหลายก่อนนะศรัทธานะ ข่าวสารงานบุญเนี่ย ก็คือว่ามันใก้เข้ามาแล้วเนาะ ข่าวสารงานบุญเนี่ยก็ใก้เข้ามา หลายวัดหลายวาตี้เปิ้นจะมีมา เพราะว่าเปิ้นก็จัดระหว่างภายในพ่องนี่นะ ก็จะประกาศไปสักกำก่อนเน่อ ศรัทธาเน่อ แต่ว่ารายจื้อมีสามซอง ว่าก็คุณพ่อไพบูลย์ คุณแม่จรูน ปกปิงเมือง เปิ้นมาแอ่วหาเนี่ย ก็มีสองซองก็ แล้วก็มีใผแถมเนี่ย สองซอง วันตี้ 11 เน่อ 11 มีนา นี่ก็เปิ้นจะมีก๋านทำบุญสวดถอนกุฏิใหม่โฮงหลวง สำนักสงฆ์ฮอมบุญป่าไม้แดงเน่อ ต้านพระอาจ๋ารย์ผล กัญญาณธัมโม หลวงพ่อมานิตเขานะ ประมาณเวลา 7 โมงก็เมตตาบารมีธรรมหลวงป้อพุทธิธรรมรักษ์ เจ้าคณะตำบลแม่โป่ง เป๋นประธานในก๋านสวดถอนในครั้งนี้เน่อ เนาะ ก็ดีแล้ว หลวงป้อไปอยู่บนกุฏิก็มันก็สบายปลอดภัยด้วยประการทั้งปวงเนาะ เป๋นสัดเป๋นส่วนดี ก็ได้อยู่ ตี้อยู่ตี้กิ๋นนั่นนี่สบายนะ ขอมันปลอดภัยเต๊อะเนาะ ก็ได้อยู่กั๋นไป ขอบคุณเน่อ วันติ๊ดตี้ 21 เน่อ ศรัทธาญาติโยมตังหลาย ประกาศหื้อปี้น้องตำบลสัน ตำบลท่าวังพร้าว อันนี้ตางวัดสันควงคำเน่อ สันควงคำ ตำบลท่าวังพร้าว อำเภอสันป่าตองนี่ เปิ้นจะมีก๋านหล่อพระศรีอารย์ พระอริยเมตไตร แล้วก็สรงน้ำพระธาตุตวยนะ ประจ๋ำปี๋ เวลาก็ 9 โมง 19 เป๋นต้นไป ตุ๊ปีก๋านเปิ้นก็เขียนเฟซเขียนไลน์มาขอจ้วยประกาศ ก็ประกาศเนาะ ไปกิ๋นไปตานในวันติ๊ดหน้านี่นะเนาะ 21 ติ๊ดในก็แล้ว เปิ้นจะมีสรงน้ำพระธาตุตวย แล้วก็มีหล่อพระอริยเมตไตรพระศรีอารย์ตวยเนาะ ไปจ้วยกั๋นปู๋จาแผ่นดวงแผ่นทองก็ดี สรงน้ำพระธาตุนะ วัดสันควงคำ โดยเมตตาบารมีธรรมหลวงป้อพระครูสาธรวีรกิจ ท่านเจ้าคณะตำบลท่าวังพร้าว ท่านเจ้าอาวาสวัดสันควงคำ ตุ๊ลุงก็ก่อนก็ไปจ้วยกู้ปี๋อะ ท่านพระครูเปิ้นใจ๋ดีนะ มีก๋านมีงาน จะลองก้า บ่ตกกั๋นเวลาเปิ้นมีงานปอยหลวงนะ โอ้ ดารามาจัดหลาย ตึงวัยรุ่น ตึงดาราตั้งแต่ยุคนวรัตน์ ยุคตานันเขานี่ เอกพันธ์ บรรลือฤทธิ์เขาเนี่ยมาหมดฮะ ชูศรี เชิญยิ้มเขานี่นะ แล้วก็ดาราวัยรุ่นแถม ก็ ปี๋นี้เปิ้นจะมีก๋านจัดงานเดือน 21 เน่อ ตี้วัดสันขวงคำ ไปกิ๋นไปตานกั๋นนะ แล้วก็ต๋อนนี้ไปก็เป๋นวันตี้ 11 เหมือนกั๋นเน่อ ตี้วัดพระพุทธบาทตากผ้า ตำบลมะกอก อำเภอป่าซางนะ อันนี้ข้อมูลโดยแม่จันทร์ศรี บ้านมะกอก เปิ้นบอกว่า เปิ้นจะมีก๋านทำพิธีในก๋านตี้ว่าเจิญโฮมทำบุญเททองหล่อพระศิวลีมหาลาภ ตี้วัดพระบาทตากผ้าเน่อ ก็ไปโฮมทำบุญกั๋น คือไปโฮมหล่อพระศิวลีตวยกั๋นเนาะ ตี้วัดพระพุทธบาทตากผ้าในวันตี้ 11 มีนาเน่อ เมตตาบารมีธรรมในพระเดชพระคุณท่านเจ้าคุณพระพุทธบาทพิทักษ์ ท่านเจ้าคณะอำเภอป่าซาง เจ้าวัดวัดพระพุทธบาทตากผ้า พระอารามหลวง เป๋นวันเกิดเจ้าคุณตวยเนาะ แม่ศรีว่านะ เอา แล้วก็วันตี้ 21 เหมือนกั๋นเน่อ 21 มีนานี่ก็เปิ้นจะมีก๋านทำบุญปัญญามวาน ปัญญามวานก็คือว่าทำบุญ 50 วันนะ 50 วันของเมตตาบารมีธรรมหลวงปู่พระครูพินิจสารธรรม อายุเปิ้น 94 พรรษานี่ 73 เนาะ หลวงปู่เจ้าครูบาพันธ์ พรหมเสโนนะ อดีตเจ้าอาวาสวัดพระพุทธบาทห้วยต้มนะ วันตี้ 21 เน่อ ญาติโยมตังหลายก็ไป จะปากั๋นไปก็ไปกิ๋นไปตาน ท่านพระครูเปิ้นก็จะไปเน่อ นะ วันตี้ 21 มีนาเน่อ ตี้วัดพระพุทธบาทห้วยต้มนะ โอ้ วัดพระบาทห้วยต้มนี่ดังทั่วประเทศ เพราะว่าหมู่บ้านรักษาศีลห้า เปิ้นฉัน เปิ้นกิ๋นเจหมดนะลุงเน่อ เปิ้นกิ๋นเจหมดอะนะ เปิ้นว่ากั๋นใผเอาจีนเอาเสิกเข้ามาในหมู่บ้านนะ ก็จะเกิดอาเพศ คึดว่าเปิ้นว่านะ บ่ได้นะ ปะโถ เปิ้นกิ๋นเจเน่อ ศรัทธาเน่อ ตุ๊ลุงก็เกยไปจ้วยงานก่อนเมินละ ตะเมินท่านอาจ๋ารย์ พระครูนั่นน่ะ ตี้เปิ้นอยู่หั้นนะ เปิ้นบวชเณรภาคร้อนนะ เปิ้นบวชเณรภาคร้อนเนาะ ตุ๊ลุงก็ไปนอนตี้โฮงเฮียน เอา แล้วก็วันตี้ 21 นะ บ่ลืมเน่อ ตี้วัดพระบาทห้วยต้มนะ แล้วก็ขอเจิญโฮมทำบุญ เจิญโฮมทำบุญ อันนี้ก็วันตี้ 10 เมษา ศรัทธา 10 เมษายน ตางคณะศรัทธาวัดสุวรรณวิหาร ตำบลนครเจดีย์ อำเภอป่าซาง โดยมีเมตตาบารมีต้านเจ้าอธิการพระบดีกาศิวนาถสีโล ตุ๊ปี้บินเน่อ เจ้าคณะตำบลนครเจดีย์เขต 2 เจ้าอาวาสวัดสุวรรณวิหาร พร้อมด้วยคณะศรัทธา เปิ้นก็ขอเจิญโฮมทำบุญประเพณีสรงน้ำพระธาตุเจดีย์ แล้วก็สรงน้ำรูปหล่อของต้านพระครูเวฬุวัณพิทักษ์ ครูบามหาเขินคำ อัตตสันโตนะ อดีตเจ้าอาวาสวัดสุวรรณวิหาร แล้วก็อดีตเจ้าอาวาสวัดพระพุทธบาทตากผ้า อดีตเจ้าคณะอำเภอป่าซาง ในระหว่างวันเสาร์ตี้ 10 เนาะ 10 เมษานะ เวลา 9 โมงเป๋นต้นไป ต๋ามปกติเมื่อก่อน 12 เมษาเนาะ แต่วันนี้ก็หันในเฟซของตุ๊ปี้บิน ตุ๊ปี้เปิ้นบอกว่าวันตี้ 10 นี่นะ ตี้อันวัดสุวรรณวิหารนะโยมเน่อ ใผจะไปร่วมเป๋นเจ้าภาพเน่อ ถวายสังฆทาน ถวายพระสงฆ์พิธีชุดละ 1,000 บาท จ๋ำนวน 25 ชุด ก็ติดต่อสอบถามได้เน่อ ตี้ต้านเจ้าอธิการตุ๊ปี้บินเฮานะ ชุดละ 1,000 บาท 25 ชุดเน่อ 25 ตุ๊นนะ แล้วก็ผ้าไตรแถม 25 ชุดเหมือนกั๋น ชุดละ 500 บาทนะ ไปติดต่อสอบถามได้นะ ใผจะไปเปิดโฮงตานเนาะ เมนูอาหารต่างๆ ก็ไปได้นะ จะเป๋นอาหาร หรือว่าอาหารคาวหวาน หรือว่าน้ำดื่มก็ดี น้ำหวานก็ดี ก็ไปแจ้งความจำนงกั๋นได้เนาะ มีแข่งขันเปตองตลอดวัน เปิดเป๋นโอเพ่น ก็เจิญกั๋นได้เน่อ ตี้วัดสุวรรณวิหารเน่อ ก็บ้านของแม่น้อยจุ่มแก้วเขาเนาะ ป้อน้อยชาญเขา ป้อหนานปุดเขาเนี่ย แล้วก็หลายๆ ท่าน แม่ขาวเขานะ เปิ้นนอนวัดกั๋นหลายนะ ตี้วัดสุวรรณวิหารนะ ก่อนตุ๊ลุงก็ได้ไปอยู่หั้นน่ะ เลิงหั้นแต่สมัยต้านพระครู ต้านอาจ๋ารย์มหาองค์อาจ จันทวังโสอะ ลูกพี่เขา เดี๋ยวนี้เปิ้นไปอยู่ปู๊น เปิ้นก็สร้างบารมีอยู่ตังปู๊น ตังชัยปราการนะ ตุ๊ปี้นันวันเฮา ปี้นันวันเฮา เอาละ ทำงานนึ่งนะ ญาติโยมตังหลายเนาะ แถมงานนึ่งก็ตี้วัดอันผาแมดเนาะ วัดผาแมดนี่เปิ้นก็จะมีงานสรงน้ำพระธาตุตวย เป๋นประเพณีเปิ้นในวันตี้ 14 นั่นเลยนะ 14 นี่ก็คือเปิ้นก็จะมีก๋านยกยอดฉัตรตวย แล้วก็บรรจุพระธาตุ พระบรมธาตุเจ้าตวย ตี้ซุ้มประตู๋งามๆ เนาะ ซุ้มประตู๋โขงงามขนาด ของวัดผาแมด ตำบลโขงเปา โดยเมตตาบารมีธรรมหลวงป้อพระครูวิมลจันทรังสี เจ้าคณะตำบลโขงเปา เจ้าอาวาสวัดผาแมด ก็ปุ้นเปิ้นจะเปิดโอกาสหื้อศรัทธาได้ปู๋จาผ้าก็ดี ผ้าแพรนะ ปู๋จาแผ่นดวงแผ่นตองหยังต่างๆ ทำบุญกั๋นตลอดวันจ๋นเถิง 16 นาฬิกา 4 โมงแลงเนี่ยก่ะ 4 โมงมาอีกอะ เปิ้นจะยกยอดฉัตรนะ ศรัทธา ยกยอดฉัตรบรรจุองค์พระธาตุเจ้า หัวใจ๋พระเจ้า หัวใจ๋พระธาตุนะ ก็มีคุณแม่จันทร์ฟอง คุณเชิดพงษ์ กิ่วแก้วนะ พร้อมกับคณะศรัทธา ซึ่งก็ตึงปี้น้องบ้านหนองหาย ปี้น้องตางห้วยน้ำดิบ ปี้น้องตางอันผาแมดเฮานี่นะ จ้วยกั๋นเนาะ ก็ไปกิ๋นไปตานกั๋นเน่อ อาจ๋ารย์พระครูอภิวัฒน์เปิ้นก็จะไป ในวันตี้ 14 มีนานะโยมเน่อ ตี้วัดผาแมดนะ วัดผาแมด ตำบลโขงเปา งานบุญใหญ่นะ แถมงานนึ่งวันตี้ 14 เหมือนกั๋นเน่อ งานบุญ 14 มีนา งานบุญฉลองตราตั้งเจ้าอาวาสสันก๋ำแพง สันก๋ำแพง ตำบลมะกอก อำเภอป่าซางเน่อ อันนี้ก็เปิ้นจะฉลองก๋านตั้งเจ้าอาวาส หมายมีต้านอาจ๋ารย์ต้านพระมหาสมพงษ์นะ อาจ๋ารย์มหาสมพงษ์ก็เกยกั๋นดีมก่อนตุ๊ลุงอยู่พระบาท อาจ๋ารย์สมพงษ์นี่เปิ้นนำสวดนำหยังดู ได้ดีอะนะ ต้านวุฒิพงษ์ตวยนะ อาจ๋ารย์มหาดุยก็เนี่ยนะ อาจ๋ารย์สมพงษ์นี่ก็จบศิลปคุณ โอ้ เป๋นพิธีกรโฆษก แล้วก็ออกวิทยุตวยนะ จัดรายก๋านวิทยุตวย ก็ไปแสดงมุทิตาจิตเน่อ ในวันตี้ 14 มีนา ตี้วัดสันก๋ำแปง ตำบลมะกอก ใผจะไปเปิดโฮงตานก็ดี ใผจะไปฮับสังก็ดี ติดต่อได้เน่อ ตี้ป้อหลวงจี๋ก็ดี อรุณอุสม ตี้วัดสันก๋ำแปงเนาะ ตุ๊ลุงเจยเขาก็มีหั้นเนาะ ตุ๊ลุงเดินเขา สท.มานิตเขาเนาะ อันนี้ก็แถมงานนึ่งเนาะ อันนี้งานอันใด มีงาน ถ้าว่ามันขาดตกบกพร่องไปก็สุมาเน่อ ศรัทธาเน่อ งานปอยโหลงเปิ้นมีมาแล้วเน่อ อันนี้ก็ยังไก๋อยู่ ประกาศเปิ้นได้กำเนาะ ก็ปอยโหลงวัดเสาหินเน่อ วัดเสาหิน ตำบลศรีบัวบาน อำเภอเมือง จังหวัดละปูน บ้านโขแค หมู่ 4 เน่อ เปิ้นมีงานปอยโหลงวิหารน่ะ วิหารเปิ้นแป๋งเปิ้น โอ้ เสี้ยงหลายสิบล้าน แล้วก็หลายอย่างตวย เสนาสนะต่างๆ โดยเมตตาบารมีธรรมหลวงป้อพระอธิการบุญส่ง โสภณจิตโต แม่นไหนกะ โสภณจิตโต แต่ตุ๊ลุงบุญส่งแน่นอน เปิ้นก็โทรมาบอกตุ๊ลุงตวย อาจ๋ารย์เอกพล มูลโลก ชุตินทโร อันนี้พระนักเทศน์เฮา แล้วเปิ้นก็มีหลายก้อหลายต๋น ตึงพระตึงเณรนะ ในวันตี้ 28 มีนา 28 มีนาก็ปลายเดือนนี่นะ ศรัทธา เปิ้นก็จะมีก๋านตันจอตันตุงตันหม้อตันไห เป๋นวันเลือกตั้งบ่เดียว 28 นะ แล้วก็เริ่มงานก็วันตี้ 8 ปุ้น 8 เมษานะ ญาติโยม 8 เมษาก็คือหมายความว่าเวลาประมาณ 1 ทุ่ม 1 ทุ่มตรงนะ พระสงฆ์ตึงหมด ปุถุ 59 รูปกั๋นเน่อ เปิ้นก็จะมาเจริญพระพุทธมนต์ สวดมนต์กั๋น แล้วก็ถวายสิ่งก่อสร้างตวยนะ เวลาเตียงคืนนะ ก็จะโก๋นข้าวติ๊บนะดู แล้วก็วันศุกร์ตี้ 9 พระสงฆ์เจริญพระพุทธมนต์ พระสงฆ์เจริญพระพุทธมนต์ ไขต๋าพระเจ้า แล้วก็วันตี้ 10 นะก็ศรัทธาโขแค ศรัทธาปี้น้องจาวบ้านแห่โคตานนะ แห่โคตานเข้าวัด 11 วันตี้ 11 นั้นก็จะมีก๋านฮับโหวัด นี่ โคตานโหวัดเข้าเนาะ เอา อันนี้ก็บอกเอิ้นจวนๆ ไว้เน่อ ศรัทธา ยังไก๋อยู่ ตุ๊ลุงยังบ่ได้อ่านรายละเอียดเลยนะ อันตังแม่ทองคำ ที่วงคำเปิ้นส่งมานี่ก็ยังบ่ได้ก่อนไก๋เอาเน่อ อ่านอันใดผิดพลาดก็สุมาตวยเน่อ วันตี้ 28 เน่อ ศรัทธาญาติโยม 28 มีนา แหม ใผจะไปกิ๋นไปตานแล้วไปงานตี้ปุ้น ไปตวยต้านพระครูนะ ตี้ กัลยาณิวัฒนา เปิ้นก็จะมีงาน งานนั้นนี่ก็สรงน้ำพระธาตุเนาะ ไปทำบุญมอลอศรัทธาตางไก๋เนาะ ตี้วัดอัน พวกวัดจันทร์ วัดจันทร์นะ คือเปิ้นจะมีงานประเพณีสรงน้ำพระธาตุเหมือนกั๋น ประเพณีตางเปิ้นนี่โต้มนเน่อ แล้วก็อากาศก็ยังหนาวอยู่ ตี้วัดจันทร์ วันตี้ 27 28 มีนาเนาะ ใก้ ป๋ายๆ เดือนมีนา อันนี้ก็เป๋นข่าวสารงานบุญนะ ศรัทธาญาติโยมตังหลายเนาะ ขอขอบคุณเน่อ ศรัทธาเน่อ ขอบคุณตางเจ้าภาพตวยเน่อ ศรัทธา เจ้าภาพเปิ้นก็มี อันตี้เปิ้นมาตานว่าเป๋นเจ้าภาพกัณฑ์เตศน์ก็มีคุณพ่อไพบูลย์ คุณแม่จรูญ ปกปิงเมือง บ้านป่าหาด ตำบลสุเทพ อำเภอเมืองเน่อ ร่วมทำบุญมา แล้วก็กัณฑ์เตศน์ ก้าน้ำก้าไฟตุ๊ลุงนึ่งซอง แล้วก็นางลำดวน เชื้อไทย เลขตี้ 199 บ้านหัวฝาย อำเภอเมือง ตำบลเมืองเลน อำเภอสันทราย จังหวัดเจียงใหม่ นึ่งซอง ขอบคุณเน่อ อันนี้ก็ขอบคุณตางคุณแม่แสงจันทร์ สมรูป แล้วก็นางสาวภัทรวดี สุดาคำ นี่เปิ้นก็อยู่ปู๊นบ้าน หมู่ 4 บ้านป่าคาน่ะ ตำบลเชิงดอย อำเภอดอยสะเก็ดนะ จังหวัดเจียงใหม่ เปิ้นก็เป๋นเจ้าภาพกัณฑ์เตศน์ตุ๊ลุงนึ่งซองเนาะ ถ้าจะฟังอยู่หั้นก็หั้นเนาะ แล้วก็ร่วมทำบุญ เป๋นก้าน้ำก้าไฟสถานีแหม 200 บาทเน่อ ขอบคุณเน่อ ฟังตึงวันนี้ดอก แล้วเปิ้นฝากของมาแหมจัดหลายเน่อ ขอบคุณแม่จันแสงเน่อ แสงจันทร์เน่อ เปิ้นฝากของมาจัดหลาย ก็ขอบคุณปี้ศรีตวยเน่อ ปี้ศรี บ้านปากตางเจริญนี่นะ ปี้ศรีนี่เปิ้นก็ไปก๊าไปขายตางปู๊น เปิ้นก็ฮอม ฮะ ฮัลโหล เออ ปอสมควรนะ กำลังไม่เต็ม ปอสมควรกะ ครับ ครับ เออ ปอสมควรเนาะ ครับ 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 ฟังเจ้าละกะ วันนี้จะ โอ้ วันนี้อยากเป๋นมวยแตนตู้เดียว เออ เออ ปอสมควร อยู่บ้านเนี้ยก็บ่ขอนะ อันนั้น บ้านเนี้ย ฮัลโหล ฮัลโหล ได้ยินเหรอ ครับผม อันนั้น ได้ยินนะกะ ได้ยินนะกะ ปอสมควรเนาะ เวียงป่าเป้าเนาะ เออ เออ ปอสมควรนะกะ เออ เวียงป่า ครับ ก๋ำลังใจ๋ตุ๊ลุงยองนะกะ โอ้ ขอบคุณ ยองบ่ดีเนาะ ว่าผมเนาะ เออ ก๋ำลังใจ๋ตุ๊ลุงเลยเด้อ โอ้ วันนี้ ขอบ ไอ้มวยแตนน่ะมาก้าววันนี้ เออ อันบริหารแตนเวลาเปิ้นกะ เออ ดีกะ บอกว่าปอสมควรโทรหลังไมค์มันขนาดนักอีกอะ บอกอีกอะ เด้อ ก็นั่นกะ โทรมา เขาจะได้อู้ว่า เออ เขาจะอู้ว่า เออ ปอสมควรวันบ่ขอนะ เออ บ่ขอได้กะ ตุ๊ครูบาคำพีได้อีกอะ เออ บอกอีกแล้วกะ บอกอู้ออกอาการเลย ปอสมควรนี่อู้โทรหลังไมค์ตี้กันมัด ว่าไปนะ คือกำลังใจ๋ ขอบคุณหลายๆ เน่อ ปอสมควร เออ แต่ ครับ โอ้ สาธุ สาธุ ครับ ครับ ไปสาครับ ไปสาครับ นี่เปิ้นโทรมาหลังไมค์เป๋นประจ๋ำเน่อ เตื้อก็โทรหน้าไมค์ บ่แตนก็โทรหลังไมค์ ขอบคุณปอสมควรเน่อ เวียงป่าเป้า บ้านบวกขอนนะ ครูบาคำพีน่ะ เปิ้นอยู่บ้านเดียวกั๋นนะ 0899556506 ก็โทรกั๋นเข้ามาเนาะ เออ ก๋ำลังจิตก๋ำลังใจ๋เสียคืนกั๋นไป ซ้ำเตื้อตุ๊ลุงก็หมดเฝ้า ก็เป๋นกั๋นอู้พ่องอะเนาะ เป๋นบรรยากาศพ่องอะนะ ศรัทธาไปกึ๊ดหยังนักเน่อ สายใหม่เข้ามาพ่องก็ดี สายใหม่เข้ามา 0899556506 เมื่อคืนบึดก็ฟังตุ๊ลุงดอย ตุ๊ลุงแก้วเน่อ เปิ้นจะมาเข้ารายก๋านนะ มาฟังเตสน์ฟังธรรมตุ๊ลุงแก้วเขา เจริญปอน เจริญปอน ติดแล้ว เออ ติดแล้ว เออ นี่ป้อหนานพันธุ์เนอะ เออ ป้อหนานพันธุ์นะ ครับผม โอ้ ป้อหนานพันธุ์มาแล้ว หายไปหลายวันน่ะ ป้อหนานพันธุ์น่ะ เออ หายไปแจก หลายรายการเหมือนกันแล้ว ฟังมา ฟังมาแล้ว หลับได้โฮมนะ แม่ออนน่ะเนาะ เป๋นหยังแหละ ก๋านเปิ้นฟังแล้วก็ดีใจ๋ละเนาะ ครับผม ป้อหนานพันธุ์ แม่ออน เออ ขอบคุณป้อหนานนักๆ เน่อ โอ้ ครับ เออ บุญฮักษาเน่อ ป้อหนานเน่อ โอ้ สาธุ ป้อหนานพันธุ์นี่เปิ้นเป๋นป้ออาจ๋ารย์เก่าโด มัคคนายก เดี๋ยวนี้ยกหื้อหลานเปิ้นเป๋นแตนนี่ เจริญปอน กราบนมัสการครับ พระอาจารย์นิพนธ์ คนโคราช แม้ห่างไกลขอบฟ้าเขาเขียว เหมือนอยู่หอแห่งเดียวร่วมห้อง จังกันบ่แลเหลียวตาต่อหน้ากันเน่อ เหมือนเมฆไม้มาป้อง ป่าไม้เขาเขียวมาบัง กราบนมัสการครับผม ขอบคุณเน่อ ขอบคุณ ขอบคุณ ท่านพระอาจารย์นิพนธ์ คนโคราช วัดพระธาตุดอยสะเก็ด เจริญปอน อ้าว เจริญปอน ติดแล้ว ติดแล้ว อ้าว อู้ได้เลย อ้าว อู้ได้เลยล่ะ ฮะ ได้ยินอยู่นะ สายเจ้านี่ก็ได้ เอาเข้ามาใหม่ได้ไหมเนี่ย เจริญ เจ้า ไหว้สา อีกอะ เจ้า อ๋อ แม่หลวงอะ หลวงปัน เจ้า ฟังอยู่เด้อท่าน แม่หลวงปัน ปัญญาเนาะ ตา เจ้า ตาโจก เจ้า ฟังท่านอู้เรื่องบ่าเก่าเนี่ย ข้าวแคบข้าวแต๋นก็ม่วนเนาะ ตึกเอ๊ะนะแกท่าน แม่นเนาะ แต่ก่อนนั้น แม่เอาแป๋งตี้หน้าบ้านเนาะ ล้อมันหลุ แล้วเฮาก็ ท่ากิ๋นเนี่ยท่านว่าเต๊นะแก มันจะอั้นแต่หนึ่งก่อนมันกั้นอาหารหนึ่งก่อน ของกิ๋นจะมีหลายเนาะ เจ้า ละอ่อนก่อนน่ะ กับลูกโรงเรียนมาเนาะ เน่อ น้ำพริกโลด ชูว่าก็เอากระถินมาแล้วเนาะ กระถินริมรั้ว แต่นั้นก็เป๋นอย่างอั้นแต่ น้ำพริกตาแดง เปิ้นก็ตำมันนั้นจะมีกับน้ำพริกตาแดงกับตะลมก่อนเนาะ แต่นะแก เอาหาหอมๆ เนี่ย เจ้า กิ๋นหยังจะอุจจาระ ขอบคุณแม่หลวงเน่อ เจ้า ให้กำลังใจ๋ด้วยนะ สาธุ ตาโจก ตาโจก แม่หลวงปันปัญญาเน่อ ตาโจก นี่ก็นักลาบุญเหมือนกั๋นเน่อ แม่ก้าลายใหญ่เหมือนกั๋นเน่อ ก้าต๋ามกาดต๋ามลีนะ พุทโธกั๋น เวลาว่าเข้าปริวาสวัดมอนฤๅษีนะ ตานเป๋นลำรถกั๋นนะ ผักไม้ไส้เคือนี่นะ แม่หลวงปันเขาเนี่ย ป้อหลวงบุญศรี ป้อหลวงหยดเขานี่นะ เจริญปอน เจ้า หลวงพ่อดี แม่จงดีบ่ เจ้า ชัยปราการเจ้า ดีแล้ว ดีแล้ว ฟังเจ้าแล้วบ่ ฟังพระเจ้าแล้ว โทรแม่เจ้าก็บ่ติดกับเปิ้นสักเตื้อ โอ้ เดี๋ยวนี้ติดแล้วเหรอเนาะ เจ้า ดีแล้วกะ แม่ ฟังอยู่ แม่ก็อันฟังต๋ามเจ้าแล้วกะ แม่เจ้า แม่เจ้าสะดุ้งตุ๊กตึงกะ แต่ว่าแม่เจ้าว่าเด็กหญิงอ้วนน่ะ ว่า อุ้ยอ้วน เด็กหญิงอ้วน เด็กหญิงอ้วนน่ะ ว่า อุ้ยอ้วน เด็กหญิงอ้วน เนี่ย สะดุ้งเถาะ ก็เพราะว่าอันเป๋นตั๋วเขี้ยวตั๋วลุงน่ะ ก็สุมาไปกู้เตื้อแล้วนะ กายกรรม วจีกรรม มโนกรรม หลวงโอ้นี่เปิ้นจะว่าหยังเนาะ มีกรรมนั่นแหละ 89 แล้วกะ เจ้า เจ้าหลับนะเจ้า เจ้า เจ้าสะดุ้งต๋อนตุ๊ลุงฮ้องเด็กหญิงอ้วนนะ นี่แม่จงดีอะ แม่หยังก่อ บ่ใจ้ แม่มาทำตับเตา โอ้ สุมาเนี่ย แม่ทำตับเตาเนี่ย ดูแต่ ฟังตึงวันแต่บ่ล้ำโทร ฟังไป ทำตับเตานี่ก็ฝางนี่กั๋นนะแม่เนาะ อำเภอฝาง ปราการ โอ้ ชัยปราการ โอ้ สุมาเนี่ย ชัยปราการ ติ๊ดสองติ๊ดก็โทรหาเฮียเตื้อมอะกะ อะกะหยอดเป๋นเตื้อก็ดีละนะ ถ้าฮู้เปิ้นฟังอยู่อะกะเนาะ ขอบคุณแต๊ๆ ตี้เปิ้น ฟังมันอันน่ะเนาะ ตุ๊ลุงแก้วธรรมดา บ่ได้ยินเสียง เปิ้นนะ เปิ้นจะเตะธรรมเด้อ เบิดนา ตุ๊ลุงแก้ว ตุ๊ลุงดอยเขานะ เปิ้นเจ้าบ่ค่อยสบายนะ เปิ้นก็จังไลน์มาหาตุ๊ลุงอยู่อะเนาะ นะ ฟังอยู่เน่อ ตุ๊ลุงแก้วธรรมดากับตุ๊ลุงดอยนะ สองสามเจ้าละได้ยินกับตุ๊ลุงดอยอะ ก็เปิ้นสบายเปิ้นก็มาอะเนาะ บึดลองลุ่นกำเนาะ บึดลองลุ่นกำ คนเฒ่าเนาะ ขอบคุณนะแม่เน่อ ถ้ำตับเตา เจ้า ชัยปราการ แต่พองหลิ้นพอง เอ๊ะ อู่มันไปนะ ศรัทธาเนาะ มันต้องไปเขียนอย่างนั้นน่ะ เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่พันธุ์ก็ไหนเนาะ เจ้า แม่นละ แม่พันธุ์ โทรก่อน จะดีไปฮับหลานละ โฮงเฮียนน่ะเนาะ เจ้า ป่าบงเวงอะ ฟังอยู่เน่อตุ๊ลุง ม่วนดี เป๋นก๋ำลังใจ๋หื้อเน่อ ขอบคุณแม่พันธุ์หลายๆ ก่อน เจ้า วันนี้มันเป๋นขมุกขมัวนะตุ๊ลุงเนาะ เหมือนกั๋นน่ะ ต๋อนนี้น่ะ เจ้าตุ๊ลุง มีแต่หมอกกับเนี่ย มีแต่ควันน่ะ โอ้ แม่นน่ะ ม่วนเนาะ แล้วฝนตกมาหาเนี่ย ดับปิดไฟตังดอยนี่ดีอะเนาะ เจ้า ใค่มันตกมาก่อนปี๋ใหม่เนี่ยครับนะ ปี๋ใหม่ก็ได้แอ่วกั๋นแล้วดู เปิ้นคลี่คลายแล้วเนี่ย เปิ้นเปิด เปิ้นอนุญาตแล้วเหรอ ค่ะ ปี๋แล้วบ่ได้แอ่วเนาะ เออ นั่นก่ะ แต่เป๋น เจ้า ไหว้สาเจ้า ตุ๊ลุง สาธุเน่อ สาธุ สาธุเจ้า จะได้แป๋งข้าวแคบกำเนี่ยก้า ปู๊น ตังปู๊นหั้นนะ เปิ้นแป๋งนะ เป๋นธุรกิจนะ ปอตุ๊ปี้ก๊อบเขาปู๊นนะ ตังอันปู๊นนะ สันกูด สันกูด อบต.โอน ฟังกั๋นอยู่เหรอ ขอบคุณแม่ดีตวยเน่อ แม่ดีก็โทรมาหลังไมค์เจ้า แม่ดีป่าซางน้อย ไอ้บุญยังเขาลอ ปี้น้องป่าแดดนะ ตังแม่สานบ้านป่าแดด เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ ตังใดจ๊ะฮะ แม่ทองสันป่าแดง แม่สูนสางเจ้า แม่ทองสันป่าแดงเนาะ เจ้า โทรหาตุ๊ลุงมันก็บ่ติด บ่ตามเปิ้นสักเตื้อ เอา แต่บ่แม่สูนนะ วันนี้ติด วันนี้ติดแล้วบ่ แม่สูนฝางเนาะ เจ้า แม่สูนฝาง แม่สูนสันป่าแดง เออ ฝาง สันป่าแดง ฟังเจ้าแล้วเนาะ เจ้า ฟังแต่เมื่อกัน เริ่มแรกเลยลุง อ๋อ ดีก่ะ โทรปกติ ติดแล้ว ต๋อนเดี๋ยวนี้มัน ต๋อนสุดท้ายนี่มันสายมาเถิงห่างบ่เหรอ ชั่วโมงตี้สองนี่นะ ชั่วโมงแรกนี่ละทีหน่อย เอาก๋ำลังใจ๋เน่อตุ๊ลุง ขอบคุณแม่ทองนักๆ เน่อ เจ้า สาธุ เจ้า ปี้น้องตังแม่แจ่มก็ดักวิทย์เนาะ ปี้น้องตังในเมืองแถมก็หลายท่านตี้บ่ได้โทรมา เอิ้นไปตังตาไลตวยเน่อ ป้อไลเปิ้นอยู่ปู๊นปงชัยก้านะปู๊นน่ะ หลายตี้หลายตางตี้เปิ้นฟังกั๋นอยู่แล้วบ่ได้โทร หรือว่าเปิ้นเป๋นพลังเงียบอี้ก็มีนะ อ้าว 089-955-6506 เจริญปอน สาธุเจ้าค่ะ กราบนมัสก๋านตุ๊ลุง โอ้ วันนั้นโทรเต็งโทรจ๋นมันบ่ได้ แม่อินทนิลนะ เจ้า แม่อินทนิล แม่สุนน้อย เมืองฝางเจ้า อ๋อ โอ้ เป๋นก๋ำลังใจ๋มาแตนนั้น ต้านอาจ๋ารย์แหมมาเนาะ ต้านก็บอกแล้วรู้ว่าจะเปิ้นไปงานอะหยัง ไปเวียงป่าเป้าอี้เนาะ เออ แม่นน่ะ แม่นน่ะ เออ ก็เลยว่า เออ สงสัยต้านนั้นตุ๊ลุงเขาจะบ่ได้ไปจัดแตนแหมละอี้ เออ แต่เจ้าก็โทรหาก็บ่ได้ เป๋นก๋ำลังใจ๋นะเจ้า โอ้ มึนๆ ยอดมาเหียเตื้อง วันนั้นก็เต็งโทรก็บ่ติด อันเนี้ยติดละ เออ ติดแล้ว โอ้ เจ้า นมัสก๋านเจ้า สาธุ สาธุเจ้า โอ้ มัน สาธุ แม่สุนน้อยนี่มันมืดบ่ลึกกึกกือเนี่ย โอ้ บ่ฮู้ ฝนบ่ตกอะ มันบ่ตกนะ มันมัวๆ นั่นหนาว ได้เป๋นผ้าขาวตอนผ่า แม่นเนาะ ต๋อนนี้ก็อั้นเนาะ หนาว เออ หนาว เป๋นผ้าขาวตอนแห้งขวายแห้งหนาว เย็น แล้วก็ โอ้โห นี่มาเมื่อต๋อนนี้ก็ฮ้อนหน่อย มาเดี๋ยวนี้แดดแดง มันบ่เปล่งนะ มันมืดอึมครึม มันแดง มันแดงมัวๆ อย่างใดบ่ฮู้ เจ้า กราบนมัสก๋าน ให้ก๋ำลังใจ๋นะเจ้า แม่อินทนิล แม่สุนน้อยเนาะ แม่สุนน้อยนี่ก็คืออยู่เมืองฝางอะนะ ขอบคุณนะแม่ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่จันน่ะ มาแล้ว แม่จันเรือนใส โธ่ แม่พญา กองทัพ กองทัพอาหาร กองเสบียง ฟังเจ้าแล้วก็แม่จันก่อ เจ้า ฟังแล้วหมอก 3 โมงมาแล้วก่ะ ใส เออ มันหลับโอ้ย ต้องซักได้เหรอ อ๋อ โธ่ ดีกำแล้วก่ะ เฮ้ย แม่เดือนเพ็ญขึ้นบ่ได้วะ ได้เสียดายนะ เออ บ้านนั้นแม่แดงยังข้ามก็บ่ได้ว่ะ มันยังข้ามไปอ่ะ เออ แม่ แต่มันข้ามนะ ก็ยังปู๊นนะก่ะ อันตี้เมืองลี้อะ อันแม่ซ้อนอะ เปิ้นฟังแดนดินได้ยินจะถี่วะ เออ มันข้าม มันข้ามไป นาตี้อะ โทรต้องซักไกลเหลือเกินเนาะ นั่นก่ะ ขึ้นได้ยิน คืนมาได้ข้ามนะเนาะ เออ แต่แม่แดงยังข้ามอะ ว่ามันยังมาข้ามไปบ้านแม่จันบ่ฮู้ บ่ฮู้นะ สายมูลก็ได้หรอก อันเกสรก็รับฟัง อ๋อ ได้ ดู น่ะ ดีแล้วก่ะ เออ ต่อสายขึ้นน้ำหน่อยก็ได้ก่ะแม่เนาะ ถ้าพระครูอะ ถ้าแหมกำนี่ บ้านแม่เดือนเพ็ญน่าจะได้อีกเหรอ เอาแหมกำ เปิ้นจะอ้ำรอบหนึ่ง รอบสุดท้าย กำนี่ได้ยินหมดอ่ะ เออ กั๋นแป๋งแหมกำนะ รอบสุดท้าย ชัดเจนเลย ตุ๊ลุง โอ้ ขอบคุณแม่จันหลายๆ เน่อ บุญฮักษา สาธุ คืนวันพุธก็ ตุ๊ลุงก็ได้ฮับเมตต๋าจากต้านพระอาจ๋ารย์เอาหลักหื้อแตน เปิ้นจะไปเตสน์ตังนอกนะ แต่ก็บอกว่า เอ๊ะ เอาแบบรัฐบาลดี พระอาจ๋ารย์เอาหลักจื้อ คนละครึ่งเนาะ เจริญปอน ฮัลโหล ว่าหลิ้นบ่ได้เน่อ เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ ดังกอยเหรอ ปอออกอยู่ตังใด ปอประสิทธิ์เนี่ย อ๋อ ปอประสิทธิ์ ห้องสิทธิ์เนาะ บ้านหลวง ปอประสิทธิ์ แม่อาย ปอประสิทธิ์ ปอจิก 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 วันนะเว้ย ปอจิกเนาะ บ้านหยังก่อ บ้านปอ บ้านป่าแดดเนี่ย ป่าแดดฝางเนาะ แม่อายกะ ป่าแดด ตำบลบ้านหลวง อำเภอแม่อาย ตำบลบ้านหลวง อำเภอแม่อาย ดีกะ ฟังเจ้าอะไรกะ ปอประสิทธิ์อะ ปอจิกอะ ฟังเจ้าเลยเหรอ อ๋อ ฟังแต่วันเมื่อคืนก็ฟังเมื่อ โทรมาพ่องกา โยมได้ก็แป๋งกลมจ้ะ โอ้ ดีกะ เปิ้นมีฝีมือนี่ แป๋งกลมแป๋งเต็มนั่นนะกะ แป๋งโค้งมันไว้นะกะ อ๋อ ดีกะ ดีกะ เดี๋ยวหน่อยมา มันคนสั่งมันตาแน่กะ ได้ก็เก็บไว้อันน่ะ แม่นอะ ติดโฟม ติดน้ำมัน ติดกาว อ๋อ แป๋งว่านั่นเนาะ ก็เป๋นก๋านฝีมือ อ่ะ ขอบคุณปอประสิทธิ์นักๆ เน่อ ตั้งไปนั่นได้อยู่บ้าน อยู่ได้นะ ก็อยู่ก็ได้ออกก๋ำลังตวยเนาะ หน่อยเนี่ยค่ะ ก๋านฝีมือ อย่าก๋านในห่มเนาะ ครับ อ้าว สาธุ สาธุ ป้อประสิทธิ์ ห้องสิทธิ์ ปอจิกเน่อ ป่าแดด ตำบลบ้านหลวง อำเภอแม่อาย เปิ้นก็มีเจตนาแก่กล้าเน่อเนี่ย เปิ้นจะแป๋งห้องน้ำสองห้องเกินนะ ตี้รอยต่อปู๊นน่ะนะ รอยต่อตี้ดอยนางแก้วนะ รอมันเม่นปี๋ใหม่แล้วก่อน ปี๋ใหม่เมือง เจริญปอน ไหว้สาเจ้า โยมแม่อยู่ตังใด อยู่บ้านคายเจ้า โอ้ ปี้น้องบ้านคาย แม่มะลิวัลย์ แม่มะลิวัลย์ดูนะ บ้านคายนอกเนาะ บ้านคายนอก ติดกั๋นตังห้างต่ำนะเจ้า โอ้ ดีกะ เจ้า ฟังเจ้าแล้วกะแม่ ฟังแต่เจ๊าแล้วเจ้า อ๋อ ตั้งแต่ 3 โมงแล้วเจ้า ม่วนดี มีคติเตือนใจ๋ดีเจ้า โอ้ ดีกะ ดีกะ เจ้า อู้กำบ่าเก่าตวยเนาะ เจ้า ฟัง ฟ้ามืดจ้ะ ฟ้ามืด ต๋อนนี้ มัวอย่างฮุก ต๋อนนี้แดดเนาะ ต๋อนนี้นะ ยังมีแดด เจ้า แห้งแล้งเหรอ นี่สลัวๆ เจ้า ฝนจะตกอะกะนั้น เจ้า ต๋อนปู๊นมันตก ใบไม้นี่ผิว อันนี้ระวังเนาะ มันจะฝนจะตกอะ ตกก็ตกดี เจ้า ตกงามอะเนาะ เจ้า ขอบคุณแม่มะลิวัลย์หลายๆ เนาะ เจ้า เจ้า สาธุ เจ้า เอิ้นไปตังปี้น้องแม่อายตวยเนาะ หน้านุงสูงซองก็ดีนะ ป้อเล็งณรงค์เขาปู๊นน่ะ ตังหน้าคำ หน้าทิน หน้าพันเขาเนี่ย ตระกูลเขา ศรียนต์ จองปัน ดอนตอง แม่พันก็ว่าอัน น้าหอมน่ะโทรมาค่ำคืนแล้วก็ดักวิทย์ ปี้น้องเดียวกั๋นว่ามาขอเบอร์โทรตี้แม่พัน ถ้าหันเบอร์แปลกๆ นี่ไปลืมฮับเน่อตุ๊ ฟังไหนก็ได้ เป๋นปี้น้อง เป๋นหน้านุงสูงซองกั๋นเนี่ย เอาละบ่ ศรัทธาญาติโยม ได้สมควรเวลาแล้วกั๋นเนาะ ตุ๊ลุงก็ขอยุติก๋านฮับสายกั๋นเน่อ เวลาว่าตุ๊ลุงอู้ผิดอู้ถูกก็ขอสุมาอภัยตวย วันนี้ก็ธรรมดา ธรรมดา เตสน์น้ำเตสน์ธรรม ก็ได้แตนนำกำก็เมื่อคืนปู๊น คืนวันก๋านพู้นก่อเนาะ แตนพระอาจ๋ารย์เณรหลักเฮา เปิ้นจะไปเตสน์น้ำเตสน์ธรรม ตังนอกตังปาง ตุ๊ลุงก็บริหารแตนเวลาตุ๊ลุงอยู่ เปิ้นก็แตนตุ๊ลุง สายตี้นึ่งก็หลวงพ่อมานิษฐาวโร สำนักสงฆ์ฮอมบุญเน่อ สายตี้สองก็ป้อบุญมีเมืองกลาง สายตี้สามก็แม่อมรทาดอยครัง สายตี้สี่ก็แม่ปราณีบ้านหนองแตนเน่อ หนองแตนก็อยู่อำเภอสันป่าตอง สายตี้ห้าก็แม่พินป่าแดดในเมืองปู๊นเน่อ เจียงใหม่ สายตี้หกก็แม่ศรีธรชัยปราการ ปู๊นอยู่ชัยปราการหนองโบ สายตี้เจ็ดก็โยมพิสมัยดอนตันจากแม่ริมเน่อ สายตี้แปดก็แม่หลวงสายฝน บ้านหนองผาขาวเน่อ อำเภอป่าซาง สายตี้ 9 แม่สมผัส แม่ย้อยสันทราย อันนี้รอบแรก รอบตี้ 2 ก็สายตี้ 10 ก็ป้อสมควร บ้านบวกขอนเน่อ เวียงป่าเป้า ป้อสมควรก็รายงานตั๋วนะ ขอบคุณป้อสมควรเน่อ สายตี้ 11 ก็ป้อหนานพันธุ์เน่อ ป้อหนานพันธุ์จากแม่อ่อนนะ แม่อ่อนสันก๋ำแปงปู้นนะ เปิ้นก็เป๋นป้ออาจ๋ารย์เก่าฟังตลอด สายตี้ 12 ก็อาจ๋ารย์นิพนธ์ วัดพระธาตุดอยสะเก็ดนะ สายตี้ 13 ก็แม่หลวงปัน ปัญญาเน่อ บ้านตาโจกเน่อ ตาโจกก็อยู่ตำบลดอยหล่อ อำเภอดอยหล่อนี่แหละ สายตี้ 14 ก็แม่หลัง ถ้ำตับเตาดอย ตี้ปู้นเน่อ ไชยปราการเน่อ ถ้ำตับเตานี่อยู่ไชยปราการนะ สายตี้ 15 ก็แม่พันธุ์ บ้านป่าบง เวียงฝางปู้นเน่อ สายตี้ 16 ก็แม่ทอง สันป่าแดง แม่สูนน้อยฝางปู้นนะ แม่สูนฝาง สายตี้ 17 ก็แม่อินทนิล บ้านแม่สูนน้อยฝางเน่อ สายตี้ 18 ก็แม่จัน เรือนสาย เวียงตาก๋าน อำเภอสันป่าตอง สายตี้ 19 ก็ป้อประสิทธิ์ ฮ้องสิทธิ์ ป้อจิกเน่อ บ้านป่าแดด ตำบลบ้านหลวง อำเภอแม่อายเน่อ สายตี้ 20 แม่มะลิวัลย์ บ้านค่ายนอก จบสาย 20 สายตวยกั๋น ขอบคุณกู้เสียงกู้สายเน่อ ตี้เปิ้นมาถวายก๋ำลังใจ๋ก็ดี มาทักทายเนาะ โอกาสหน้าก็ถ้ามีเวลาก็มาปะกั๋นแถม ว่าเวลาตุ๊ลุงก็ผัดศุกร์เสาร์ปู้นเน่อเนาะ แต่บางทีก็บ่แน่ บางเตื้อบางทีก็ได้แตนเปิ้นพ่อง เอ้ย ก็บ่เป๋นหยัง เฮาอยู่ก้าวก่างเนาะ อู้ผิดอู้ถูกก็ขอสุมาอภัยเน่อ ขอบคุณเจ้าหน้าตี้ทุกสถานี โดยตี้เปิ้นฮับเกี่ยวสัญญาณไป ขอบคุณทุกท่านตี้ฟังกั๋นเน่อ ต่อไปก็เอาปอนตึงโลงเน่อ แม่จรูนเขาก็ดี แม่เจ้าภาพอะ ป้อไพบูลย์ แม่จรูน ปกปิงเมืองก็ดี แม่แสงจันทร์ สมรูปก็ดีนะ ตี้เปิ้นเป๋นเจ้าภาพ แล้วก็รวมกั๋นหมด แม่เพ็ญขาวเตี้ยตวยเน่อ เป๋นเจ้าภาพรวมกั๋นตึงโลงตึงหลาย ฟังเตสน์ฟังธรรมกั๋นจบไป เอาปอนโลดลาเลยนะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง